เจริญพร ก่อนเดินเรื่องเข้าในเรื่องนิทานธรรมแล้ว จักนำคำสอนมาแจกแจงให้โยมฮู้ สิจี่หอยต้องมีครู สิจี่ปูต้องมีเยี่ยง บ่เปียงไฟสิ้นถ่าน เพิ่นอาจารย์พระมหาพิมพาผู้ประพันธ์กลอนเรื่องนี้มาให้เทศนา ท่านพระอาจารย์มหาสุรวัตรผู้หัวหน้าพากันท่องนิทานธรรม ท่านพระครูประหลัดสมรักเสียงนำตนโศกกอง ทำนองม่วนชวนฝัน พระอาจารย์นิรันดร์นกเขาขันเสียงทองม่วนยินสะออนโอ มื้อนี้โสกันแลนิทานธรรมประยุกต์ใหม่ เทศน์เรื่องคนลืมตัวงัวลืมตีน หรือว่าเรื่องมหาแดง เพื่อสิเตือนลูกหลานใหญ่น้อยหวนฮู้ตอบสนอง ย้านเป็นไม้ตั้งป้อง ทองคำห่างลงหลอม ย้านของปลอมเข้ามาแซง ให้ทั่วแตงดอกลืมข้าง บัดนี้ขอเชิญโยมทั้งค่ายสดับเสียงครูสุทาน เฒ่าพ่อใหญ่จันทร์คู่สา เล่าสิเผยเอ่ยอ้างจ๋าต้านว่าจังใด เว้าสู่อีพ่อใหญ่แม่ใหญ่โน่นศึกษาเฮาฟังเบิ่งก่อนนา ท่านพี่จันทร์คู่สาเอ่ย โอ้ย แม่ใหญ่เอ๋ย แทนที่มาเทศน์หม่องมีเจ้าถิ่นก็น่าสิให้เจ้าถิ่นเพิ่นเทศน์ก่อนเด้เนาะ ผู้ข้าเพิ่นได้เทศน์ก่อนซ้ำบาดนี่ อดสะแหย่นกินข่าตางขิงเด้อ อดสะแหย่นกินลิงตางกระต่าย อดสะฟังผู้ขี้ฮ้าย ซ้ำไปพ้อผู้เพิ่นดี พุ้นล่ะ น้ำอ้อยน้ำเผิ้งก็อยู่นำเพิ่นสององค์พุ้นล่ะ เอ้า นะโมเพิ่นก็ได้ตั้งไปแล้วล่ะ ตั้งแต่เทศน์อานิสงส์พุ้นล่ะแม่ใหญ่ ตั้งจิตตั้งใจฟังแหล่เนาะบัดนี้เนาะ บัดนี้ นะ สมมุติตนไปตามเรื่อง นิทานธรรมอาจารย์แต่ง สวมบทบาทบทแสดง ตัวละครประกอบเรื่องบรรยาย ขอตอนนิยายนะ เรื่องนี้เกิดอยู่ค่ายดอกเขตถิ่นนะ เมืองอุบลดอกแม่เอ้ย เฒ่าสองคนผัวเมียกะทุกข์จนดอกหนหายหนี ลูกกะหลายปันใสโส เกินโลไปคนหนึ่งแผนครอบครัวบ่คำนึง บ่ได้คุมกำเนิดไว้ จึงทำให้ทุกข์จนนะ มีลูกมากจังยากล้นนะ คือข้าวสาดอกจากกัน แก้บ่ทันได้เพื่อตัวสัว สิไขกะใสแล้วนะ แนวว่าชนชาวบ้านนะ บ่ทันกาดหัวอ่อน โอ้ย แม่เขาบอกให้ไปตอน แต่กะใจน้อบ่การ กลัวย้านปวดหลายนะ คือสิเจ็บปวดหาย คือตอนไก่ดอกตอนหมูมา คิดดูก็เลยเสียวยันยาง เดี๋ยวแต่ตายซ้ำแน่ แม่บักหำก็เป็นไห้ ข้าแต่อายเลยบ่กล้าไปใส่ห่วงนี่ โอ้ย อนามัยของหลวง เขาทำฟรีก็บ่กล้าอยากอายหน้าพวกหมู่มองนะ ถุงมีใช้ หรือว่าถุงอนามัย ข้อยก็คิดบ่พ้อจักสิใส่ว่าตรงได้ มื้อหนึ่งนั้น มื้อหนึ่งหมออนามัยมาแจกฟรีถุงยางน้อย ใส่ใส่ละพ่อสี ใส่ละไปทางใดละพ่อใหญ่สี ก็เลยมันไปหากินบักมี่ละติฮะเนี่ย มื้อหนึ่ง หมออนามัยมาแจกฟรีถุงยางน้อย เขาเอามาให้ข้อย ก็ลองดูตั้งหลายหมอ ก็เฮ็ดให้เบิ่งพร้อมดอกซ้อมแล้ว ว่าเบิ่งดีนะ หมอบอกว่าลุงสาเอ้ย ให้เจ้าเฮ็ดจังซี่ จังเสียนสุกใส่บัดยามนอนนะ สอนให้ดูแล้วสูบมับใส่โปรตีนให้ดูพร้อมแน่ บ่ยังหันมาทำซ้ำนะ ลุงสาเอ้ย เข้าใจไป ข้อยกะว่าเข้าใจ เข้าใจ ผมสิทำว่าจังซี่ คือหมอท่านว่าแน่นะ จังว่าในคืนนั้น ก่อนสิเข้าดอกสู่กำนะ เข้าบ่อนเจ้านอนหลับ ข้อยกะเอาสูบมับใส่โปรตีน เอาว่าให้ กะบ่เห็นนะ คันดีได้ คันอันใดคือหมอว่า ละท้องยายมี ไข้ขึ้นมาเป็นองค์ปุงอังปาง เลยเซาอ้างว่าเอาหมอนออยู่ โอ้ย โอ้ย น้อ อันนี้ เอาคิดบ่ออก ซอกบ่พองนะ ผู้เป็นพ่อก็เลยอกมีลูกหลาย บ่ใคร่ทุกข์กันถืก คำโบราณเว้าเน่ง สิเฮ็ดนาหรือไข่เขา อันแถวเดียวเบิดหม่องสาว โอ้ย มีลูกชายลูกสาว ก็เพียงเป็นกะลูกจ้าง พอหาเลี้ยงดอกซอยกัน ผู้มันใหญ่กะว่านั้น กะยังว่าพอไข่ ละอกกะใจนำซุมเล็กผู้อ่อนเยาว์ยังน้อย ไผเด้น้อง โอ้ย สิมาเป็นดอกคือข้อยนะ ในโลกาโลกลุ่ม โอ้ย แห่งคิดไปพัดแห่งกุมมันสมเขาวางอุลา คิดแล้วสมน้ำหน้า จังได้ว่าเจ้าของเอง ความหลงเล่งบ่ต้องคิด จังได้เป็นดอกคือนี่เน่ สั่งมันตี ปล่อยไปตามเรื่อง พวกชาวบ้าน พวกชาวเมือง กะลุงป้ากะบ่ต่างกันแล้ว เป็นจังใดกะตามสั่ง ข้อยกะแก่อยู่เรื่อย กะคงพอเจ้าที่วางนะ เอาละเนาะโยมเนาะ ก่อนสิเซาดอกพักยังแหน่ ฟังองค์ใหม่สิไขจา เฒ่าตาสาน้ำของฉัน ผู้แสดงในเรื่องนี้ โยมอย่าเคืองขันยำนา คันผู้ใดซื่อสา อย่าฟ้าวเว้า อย่าฟ้าวบนเนี่ย แม่โยมเอ้ย นี่แม่นสาเมืองอุบล บ่แม่นสาบ้านโนนศึกษาบ้านนี้นะ กะโยมเจ้าอย่าสะเคืองนะ จบคำก่อนดอกผ่อนเรื่อง ฟังองค์ใหม่สิไขจา เมียเฒ่าสา ซื่อยายมี จื่อให้ดี สิหวนหัวองเน่ คอยฟังดูไปข้างหน้า อาตมาสิลงก่อนเน่ แม่โยมเอ้ย บัดนี้ขอพักผ่อนละไว้ แต่พอสำนะนี้ คันองค์นางเน่นะ สิต่อเติมนั่นละนะ ออกเอ้ยกะโยมเอ้ย เสียงดีแท้ แม่ใหญ่หลวงพ่อมาหาแม่ ฮอดที่ข่อยแล้วได้ย้าย ข่อยจะได้จังสิเสียงดีคือเพิ่นนะ คันเจ้าถิ่นเสียงขี้ไล่นี่บ่เป็นท่าเด้ เขาว่า โอ้ย อย่าแต่ว่าแต่เด้อ มันบ่ได้พักจักมื้อเด้เสียง ก็สิคือกันหั่นตั๋ว นี่ บัดนี้ โสตโสตปโยตัง แนว คุณโยมนางเป็นระดับ ดวงมโนรลามต่อพระธรรมจำไว้นะ เอาตั้งจิตใจให้ตรงแนว อย่าพากันหัวเสียวกันฟังแล้วให้ต้องอ่านนะ มื้อนี้เป็นวันงานเจ้าภาพทั้งพี่น้อง ได้งมตองเพื่อนสหายนะ สำนักเทียนเทียนศิลป์เสียงโทม ได้เดินทางหลวงใหญ่ กำไฟดอกไม้ไก่ ขออภัยศรัทธาโบกโยมทั้งไข่ ต่างวันนี้กันเหลือหลาย ธรรมดาอย่าเฝ้าว่า อย่าสุเฝ้านินเนื้อ ถามหาจันเทียนที่ลาย มอบไม่บางดอกหังหอมนะ โยมแม่เอ๋ย แต่ว่าในตอนนี้ เสียอย่างเดียวแต่มาฮ้อนนะ น้ำโควิดโรคระบาด แม่นบ่มีใหญ่ มนุษย์ศาสตร์เดือดร้อนนะ เขียนก่อนทั่วแผ่นดินนะ เอาวังหนึ่งอันนะ งานทั้งหลายได้งดสิ้น บ่ให้เตียงเปียงจานนะ ทั้งบ้านเมืองทั้งวัด บ่ให้จัดพิธีตั้งเนิมนะ หมดความหวังทั้งไข่ งานทั้งหลายได้ยกเลิก พวกหมอลำและนักร้อง บ่มีหม่องบ่อนแสดงนะ โอ้ย พระนักเทศน์กะเองเมงบ่ได้เอ่ยเผยเสียงนะ โอ้ยาย ซ้ำตะเกียงน้ำมันเหมือด รีบลีดแดงกันแสงน้อย เมืองนี่ลอยมาแหลมนะ สวนกระแสโลกละมานนะ บ่บังอาจสิลื่นกว่า แต่โยมท่านได้แต่งทานนะ โยมแม่เอ๋ย โยมผู้มาตั้งแต่บ้านนะ ผู้ที่วันโลกโควิด หาแนวปิดเอาเดิม ปากดังให้อาจไว้ ส่วนว่าอาตมาผู้ที่มาแสดงให้ ขออภัยเปิดหน้ากาง หานใจอยากเทศน์บ่คว่อง บัดยามมองบ่ลงใจนะ แนววางวอมปากไว้ หันใจเฟิดเอิ้นอันนะ เทียนคำใดก็บ่สัตย์ จักว่าหยังบ่ดังแจ้ง กว่าแสดงไปตามเมืองนะ สำเนียงธรรมสารนะ พวกโยมญาณก็อย่าหันไหลถอนแนว ให้พรพงนั่นละน้ำแนว สัตทาโยม จั่งว่าไหนน้อตอนนี้ เอาละอันดอกมาเข้านะ จับสำเนาตามหน้าที่นะ แม่ใหญ่เอ๋ย สิรับบทนะ เป็นยาย มีผู้ลูกหลายเรือนบ้านนะ บ่เคยขาดเรื่องอยู่กำ หาหลังเถื่อ พอเฒ่าสาปดาซ้ำนะ ว่าบ่ห้ำไปหาหมอนะ กะอยากอาย ตอนนอกะเฮ็ดจั่งใดบ่มีกำนะ สิกินยาคุมไว้ โอ้ย บ่มีเงินสิซื้อเพิ่นนะ โอ้ย เด้นมปล่อยให้ออกอยู่เวินๆ นะ คันตามเพิ่นวาสนานะ เฮาเว้าก็เว้าแต่แม่ใหญ่ ลูกของข้อยเดี๋ยวนี้นั้นนะ ผู้ใส่แปดผู้หญิงห้านะ กะนับว่ากันกะศูนย์ 13 คนพอดี ถ้าสิมีจนได้นะ เอาอันใดๆ บ่มาไกล คันให้ไป 2 เดือนกว่านะ โอ้ย เด้นม ข้อยกะคิดอยากหัว คงสิออกอีกแท้ดอกเดือนห้า ว่าแน่นอน ว่าแน่นอนนะ เอาสัวสิหยุดย่านแต่ควันนะ คันเข้าเขตดอกสองโลนะ พอดีน้องกะสังเป็นนะ เฮ็ดจั่งใด ละโยมตาอันเนิมนะ เอาพวกเศร้าเมืองเศร้าบ้านนะ สิบเกิดจันทร์หรือไม่นอนะ ยองแน่บ่ พวกเพิ่นมีลูกหลอนนะ ผู้ตนได้กะว่าบุญเนิมนะ เอาแตกอยู่เป็นเบิ่นๆ จันทร์ประจิตดอกสงสารนะ สร้างเต้าสามกับปันกัน บอกไปตอนปันงอนดื่มเนิมนะ เอาสิละตอนหยุดจากเมืองนะ ยามนอนฝันบ่ฮู้เมียนะ ซอยให้เปลี่ยนกินเสีย คงสิคุมอยู่ได้ เนี่ยเลิบไม่หมกกะโยเองโอ้นอมนะ เอาจั่งว่าไหนเนาะตอนนี้ เว้าไปใส่กะบ่หม่อมเนิมนะ เอาสิเข้าเรื่องดอกบทตานะ ความเวลาสาธุ ยกให้ฟังเพียงหน่อย อันว่าบทดอกตาควายนะ มีหลายคนกะปอยยวนนะ มีแต่ผู้หัวหัวนะ การพอแล้วกูสู่คน เอาโดยเฉพาะพบมันยิ่งล้น ใกล้กับพ่อแม่นคนกลาง หวนสำอางนอเลือกเขาออกกะรอดเราดอกพ่อใส่ ปัญญาไว้สมองเยี่ยมเนิมนะ และเตรียมเนื้อทานดอกกากันนะ อยู่โรงเรียนสอบที่หนึ่งได้ทุกสัน กูกะยองว่าเก่งหลายนะ เอาแต่เสียดายมันจบสั้นนะ ปฐมมากูสิส่งในปีนั้น คันเต้าสาตกลงก็จบ ม.4 แล้วได้หวนโอดอกเอาน้ำนะ แนวว่าเพชรคันเม็ดลำนะ ที่จมอยู่คันในตุ่ม คันบ่งมมาเสียกะบ่เห็นคุณค่า คิดไปมาสงสารลำ อ้ายโนดแดงลูกแก้ว แม่นะ โอ้ย หรือสิมอบให้แก่อุปัชฌาย์น้อว่าตาย โอ้ย ให้มันได้แนว ดอกบวชเณรนั่นละนะ แนวศรัทธาโยม อ้าว สมบทนามตามท้องเรื่อง บ่ต้องว่าบทขยายคุณยายเอ้ย อาตมาผู้บรรยายชื่อแสดงชื่อว่าแม่ใหญ่บุญมี บ้านข่อยก็อยู่บ้านโนนศึกษานี่ล่ะแม่ใหญ่ คันเว้าเปื้อนชื่อข่อยขึ้นเด้อ เพราะว่าตั้งแต่หมู่ใดในตำบลโนนบุรีนี่ บ่มีผู้ใดบ่ฮู้จักข่อยว่าแต่ต่อไป เพราะว่าเบิดสัจขันธ์ก็แม่นข่อยล่ะ แม่ใหญ่ผู้งามกว่าหมู่ก็ได้ คันแม่นเว้าก็สิคือจั่งย้องเจ้าของนะยายเนาะ แต่ว่าข่อยก็งามอีหลีล่ะ แต่ว่าข่อยงามเลิก โอ้ย ก็ข่อยจะได้ชื่อว่าแม่ใหญ่บุญมีนี่ก็บ่แม่นหยังดอกยายเอ้ย เว้าพื้นลูกเต้าข่อยก็มีหลายกว่าบ้านกว่าเมืองเขา หลายปานใดว่าติว่า ผู้ชายแปดผู้หญิงห้า ก็นับว่าขัดสน 13 คนพอดี ถ้าสิมีอีกจนได้ มา คันเว้าพื้นว่าลูกหลายทุกข์หลาย มันก็ถืกข่อยนี่ล่ะยายเอ้ย ข้าวน้ำซ้ำปลา ยังให้ลูกกินแต่ละมื้อแต่ละวันก็แทบสิบ่มี มา คันข่อยสิมาคิดอยู่ผู้เดียวจั่งซี้ ข่อยย้านข่อยเป็นประสาทตายอยู่ดอกแม่ใหญ่ ข่อยสิไปปรึกษาหารือกับผัวข่อยเบิ่งกันนา ชาติมันได้ผัวจันทร์ผีบ้า บ้านโนนศึกษานี่ก็จักว่าเป็นจั่งใดเด้อ เว้ายากคักยากแน่ บ่คือบ้านคือเมืองเขาซะเด้แม่ใหญ่ มื้อนี้ก็จักว่าลาวไปลี้นั่งอยู่แก่ใดดอก ก็สิฮ้องใส่จักบาดเบิ่งกันนา อันพ่อเฒ่าเอ้ย พ่อเฒ่า เฒ่าสา เอ้า มานั่งเฮ็ดเอียดเปียดอยู่นี่ติ มานั่นปากนั่นเว้าแต่เจ้าก็ได้ ไคแน่ตัวข่อยปากให้เจ้าแหม จั่งใดจะวางซั่น เอาเฒ่าผีบ้าเอ้ย เจ้าเอิ้นคู่เอิ้นคนนั่น เอิ้นให้มันครบประโยคในเฒ่าอันนี้ เอาก็ครบประโยคปานนั้นตัว สิมาครบประโยคจั่งใด บ่ครบจั่งใด แต่บ้านแต่เมืองบ้านโนนศึกษา เขาเจ้าเอิ้นผัว เขาเจ้าเอิ้นพ่อเฒ่าเบิดบ้านเบิดเมืองหั่นล่ะ มันก็แม่นนั่นแหละ ผัวเพิ่นก็ผัวธรรมดาหนึ่งเนาะ เฒ่าก็เฒ่าธรรมดาเนาะ ซุมผัวเพิ่นนั่น เอ้า อันนี้ผัวเจ้านี่ มีฮอดยศ มีฮอดศักดิ์ มีฮอดตำแหน่งได้ เจ้าก็เอิ้นให้ข่อยย้องสองข่อยในเปียงยศ โอ้ อันเว้าอยู่เดี๋ยวนี้ข่อยเอิ้นเจ้าบ่ถืก เพราะว่าเจ้ามันคนบ่ธรรมดา เจ้ามียศมีตำแหน่งว่าซั่นเถาะ มาแต่ยศตำแหน่งเจ้าน่ะมันวางใดเฒ่า เอ้า บ่ได้ยินคนเอิ้นข่อยติ เอิ้นวางใด พ่อใหญ่จานคู่สา บ่ได้ยินติ โอ้ย ข่อยละว่าแม่นยศหยังบ่ได้เทียบ แม่นยศจานคู่ว่าซั่นเถาะ อยากให้ข่อยเอิ้นให้ว่าติ เอิ้นให้ดู เอิ้นให้ข่อยชื่นใจเบิ่งจักบาทดู เอาบ่ยากดอกเฒ่าเอ้ย ไปนอนหลับฝันดีมื้อแลง คันจะว่าข่อยเอิ้นเจ้าบ่ถืก ข่อยเอิ้นใหม่ก็ได้ เอิ้น คันว่าข่อยผิดก็ขอโทษขออภัยเจ้าหลายๆ เอาเอิ้นใหม่เด้อเฒ่าเด้อ ใหม่เบิ่ง อันคุณพี่จานคู่สา ความสุขความเจริญจงมีแก่เจ้าเถิดพ่อน้องมี เฒ่าผีบ้าก็จะได้ย่อวางซั่น เห็นว่าเฒ่าก็สิตายจั่งซี้ เอิ้นข่อยน้องมี ข่อยก็เขินเป็นจั่งใด๋เนาะ เห็นว่าก็ได้ ข่อยเห็นหมอลำเขาว่าดอก คือว่าดีแท้ซั่นเด้ ข่อยเลยเอามาว่าซั่นเด้ เฒ่า ถ้าข่อยถามอยู่อีกแน่บาดเนี่ย ถามหยัง ไอ้แม่เจ้าบวชโดนปานใด ข่อยจั่งค่อยควรเอิ้นจานนั่นนา เอ้า 20 กว่าพรรษาพุ้นเด้ล่ะ โอ้โธ่ เฒ่า บวชโดนปานนั้นพุ้นล่ะว่าติ ก็บวชโดน เอาบวชโดนปานนั้น แม่นเจ้าเป็นบ้าหยังจะจั่งสึกคะเนี่ย อย่ามาส่งถามคืออะไรเถาะนะ ว่าเป็นบ้าอีหยังสึกนั่น อิหยังอีก ก็ย้อนหยังล่ะ คันบ่แม่นย้อนแมงตา แตก ตัวนั่งอยู่ตาหน้าข่อยนี่ นี่ มาสร้างเว้าไปทั่วแต่ละเจ้าก็ได้ เอ้า ก็อีหลีหั่นตั๊ว จั่งใดจะวางซั่น หมู่เจ้านั่นเกิดเป็นมื้อเป็นวันกับแม่ใหญ่ผันนั่นเด้อ มื้อใดข่อยบ่ได้ไปเทศน์ไปธรรมแม่นบ่ เออ เออ หมู่เจ้าก็พากันมาปูสาดนั่งร้องสารพันวันวันอ้อมกุฏิข่อย สารพันเพิ่นคือบ้านคือเมี่ยงแต่มื้อเหิงบัดเนี่ย อันธรรมดาตั๊วเนาะ นกข่อยเสียงดีเนาะ คันว่าพื้นร้องสารพันนี่เด้อเฒ่าเด้อ แม่นเตี้ยแม่นข่อยกับแม่ใหญ่ผันจับไมค์ใส่กันนี่ จักว่าไผเปลี่ยนไผละเว้ย อันก่อนสารพันเพิ่นน่ะคือบ้านคือเมี่ยงแต่มื้อเหิง ได้ยินแต่ว่าไปร้องบ้านใดล่ะ พระสิกแล่นนำก้นบ้านนั่น ว้าย เว้าไปทั่วเลยตั๊วเจ้าก็ได้ โอ้ย ก็อีหลีนั่นแหล้ว นกข่อยก็ร้องคือบ้านคือเมี่ยงกับเจ้าตั๊ว บ้านเมี่ยงว่าจั่งใดนกข่อยก็วางซั่นตั๊ว สิมาคือจั่งใดเฒ่า สิมาคือจั่งใด บ่คือจั่งใดอยู่ เอ้า จั่งก่อนกาว่าว่อนเนี่ย ข่อยก็ไปเป็นกรรมการตัดสินบ้านนั่นบ้านนี่ ข่อยฮู้จักเบิด สิมาตั๋วข่อยบ่ได้ดอกเรื่องก่อนสารพันเนี่ย เออ ก็แม่นอยู่ กาว่าว่อน ข่อยได้ยินเขาเจ้าเว้า เขาเจ้าว่า ก็มีแต่ทำนองนี้เด้ เอา เขาเจ้าวางใด กาเอ้ย กาว่าว่อน ร้องเสียงอ่อน ตอนเย็นเย็น โอ้ย เศร้าเนี่ย เป็นหยังเศร้าเฮ็ด เขาความสิตายเลย อย่าไปเอิ้นหากาตั๊วเจ้า สิข่อยเอิ้นหาหยังซั่น เอิ้นหาเหี้ยง เอิ้นมากินใส่เจ้าติเฒ่า เฒ่า เออ จะเว้าไปทั่วเลย ตอนก่อนกาว่าว่อนจั่งซี้ นกข่อยบ่ร้องแล้ว เออ บ้านไหนก็มีแต่กาฮ้องจั่งซี้แหละ นกข่อยก็เลยบ่ร้อง มันเซย มันเซย อันเป็นจั่งเป็นเจ้าจื่อได้บ่ก็แม่เฒ่า จื่อบ่ได้ ได้ก่อนหากินเพิ่นก็คัก คันว่าจื่อได้จะก็ลองว่าเบิ่งแหน่เปียง เอาแต่ได้กี้เนาะ ไปค้ำวัดค้ำวา เออ ก็แม่นข่อยนี่ล่ะผู้ค้ำวัดค้ำวาก็ได้ จั่งหันจั่งเพี้ยนข่อยก็บ่ขาดจักเทื่อ อีกอันหนึ่งเด้อเฒ่าเด้อ เออ ถ้าข่อยบ่มีแนวคิดต่อจ้าง ข่อยก็บ่ไปเด้อวัดนั่นน่ะ โอ้ย บ่ว่าแต่เจ้ามีแนวคิดต่อ ไผไปวัดไปวา เขาก็มีแนวคิดต่อกันทั้งนั้นล่ะ คิดต่อบุญ คิดต่อกุศลกันทั้งนั้น เออ บุญกุศลก็คิดต่ออยู่ อะไร แต่ว่าข่อย เจ้าคิดต่อหยังซั่น ข่อยคิดต่อหลายกว่านั้น คิดต่อหยัง เอาก็โตบุญน่ะดิ แม่นหยังโตบุญ เอาก็เจ้าดิ เว้าให้ เว้ากัน เว้า ย่านข่อยอยากอายแน่แม่นว่าก็ได้ เอาเจ้าสิไปอยากอายหยังเฒ่าเอ้ย เออ เนี่ยเพิ่นว่าความจริงมันเป็นสิ่งไม่ตาย ซั่นบ่ ตั้งแต่กี้เจ้าอยู่วัดอยู่วา ว่าเจ้าก็เป็นหลวงพี่หลวงมอมอยู่หั่น เออ ข่อยก็เป็นแม่ออกค้ำวัดค้ำวา เออ ไปวัดไปวาซุมื้อซุมื้อ ข่อยก็ไปสะออนหลวงพี่สาเนาะ เออ ปาดทิโทว่าสะดอกว่า หลวงพี่สายังบวชโดนราศีก็ยังจับ เออ ยังบวชโดนยังเป็นตาเบิ่งว่าสะดอกว่ามาบัดใดก็เป็นตาเบิ่งบัดนั้น เออ ไปวัดไปวาซุมื้อข่อยก็ขี้คร้านเนาะ เอาก็ได้ยินอยู่ตัว หาจั่งหนึ่ง แม่นกันนะว่าสะดอก ก็ได้ยินอยู่ตัว อื้อ แม่ยายนั่นแม่ยายพันตบกันญาติข่อยอยู่ก็ได้ยินอยู่ เอาก็ธรรมดานั่นล่ะ เออ หลวงพี่ก็เป็นตาฮักเนาะ เออ ไปวัดไปวาซุมื้อหลายข่อยก็ขี้คร้านเนาะ เบิ่งกันนะกูสิมนต์พระองค์นี้เมียไว้เฮียนกันนะ ข่อยก็ว่าจั่งซี้แหล้ว มื้อนั้นไปอย่างนั้นแล้วข่อยบัดนั่งล้างถ้วยอยู่ผู้เดียว เออ ข่อยคิดมันข่อยก็เลยร้องสารพันกว่านี้ขึ้น ข่อยบ่จักว่าพระผีบ้าสิไปจอบฟังข่อยร้องซะเด้อเดี๋ยวเนี้ย ไปร้องก็ร้อง ยามข่อยกวาดศาลาเนาะ ฉันข้าวแล้วเขาก็กวาดศาลาเป็นธรรมดาล่ะตัวเนาะ มันแม่นกว่านี้บ่ ว่าเบิ่งดู ลองเบิ่งเนาะเฒ่าเนาะ เออ กาเอ้ย กาบ่วอน กาเอ้ย กาบ่วอน ตาอ่อนสอนแท้หนอหลวงพี่อีก จักปีจั่งสิสึก ก่อนนี่แหละเฒ่า ก่อนนี่แหละ อันข่อยฮ้องออกมาจากศาลาใส่เจ้าอยู่น่ะ ออกพรรษาพี่กะจั่งสิสึก ว้าย เศร้าเด้อ จะไปก่อยสร้างหลายงึกงึกนี่ก็ได้ เป็นหยัง การงึกงึกนี่ต้องมันได้ลูก 13 14 คนกัน เฮ้ย เว้าโพด เว้าโพดเท่านี้ก็ได้ จั่งสิมาเริ่มคุ้นงึกแท้ คักว่ามันใหญ่ผัวข่อยวินลิ้นอีหลีเด้อยาย อย่ามาคักมาแน่ตัวเอาละเฒ่า อย่าไปเว้าถึงความเก่าความหลัง มันขายหน้าเจ้าของซื่อ ๆ นี่แหละคือว่าน่ะเฒ่า สมพากันมันพอข่อย จั่งได้ลงไล่ต้มคือเพิ่นว่าหั่นล่ะ เออ นั่นล่ะเฒ่าเอ้ย เออ อีกอันหนึ่งข่อยขึ้นมาหาเจ้ามื้อนี้ มีธุระปะปัง เห็นว่ามีความจำเป็นจั่งด่วนมาหาเจ้า พ่อเฒ่าเอ้ย เกิดเป็นมื้อเป็นวันข่อยละกินบ่ได้นอนก็บ่หลับ เออ ย้อนว่าข่อยคิดหลายเฒ่า คิดหลายหยัง เดี๋ยวนี้ลูกเต้าเฮาก็หลายคู่หลายคน เออ ครอบครัวเฮานับมื้อทุกข์นับมื้อยากลงสู่มื้อสู่วัน เออ เฒ่าเอ้ย เฮ็ดจั่งใดว่าซั่นดอกว่าเฮาจั่งสิพ้นแนวทุกข์แนวยากจั่งซี้ไปได้ ข่อยก็เลยว่าจั่งซี้แหมเฒ่า วางใด วางใด ตั้งแต่กี้เจ้าก็เคยบวชเรียนเขียนอ่าน จนได้เป็นใหญ่เป็นโต บัดนี้ตั้งแต่เจ้าสึกออกมาก็หลายฟ้าหลายปีแล้ว ลูกเฮาหลายๆ คนก็บ่ทันมีผู้ใดได้บวชสืบนอนแทนแนวเจ้าจักคน ข้อยเลยว่าอยากให้ลูกเฮาบวชนำฮอยเจ้าจักคนแหน่ ห้าบวชก็ไปบวชเรียนจบสูงๆ ได้เป็นเจ้าเป็นนาย สึกออกมาก็บ่มาก้ำมาสู้เฮียนเฮาให้มันไคกว่านี้แหน่ เจ้าสิว่าจั่งใดเฒ่า อ้าว แม่เฒ่าเอ้ย คันเจ้าเว้าจั่งซั้น ข้อยก็มันจนดีใจ เจ้าสิเอาไผล่ะยายเอ้ย คันบวชต่างแทนข้อย มันมีผู้สิคือข้อยอยู่ติ ลูกเฮามีผู้ไปทางนี้อยู่บ่ ข้อยเรียกไว้แล้ว ผู้ใด เอากับบักเกิ้งๆ หมู่นี่ บักใด บักเกิ้งๆ หมู่ บักหนูแดงนั่นเด้เฒ่า บักหนูแดง บักหนูแดง บักขาวๆ หั่น เออ กับบักนั่นเดี๋ยว บักเกิ้งๆ หมู่เดียว มันแม่นบ่ล่ะเฒ่าเอ๋ย อิหยังอีก คือได้ยินแต่ว่ามันมึนคักแท้ เอามึนกะซ่างมัน สอนเป็นเด็กน้อยซื่อๆ ใหญ่ขึ้นมาก็สิฮู้จักความเองดอก เอาแม่เฒ่าเอ๋ย เจ้าเว้าจั่งซี้ข้อยก็ดีอยู่ดอก ข้อยเคารพความคิดของเจ้าเฒ่าเอ๋ย ธรรมดาตั ว เออ เจ้าตัดสินใจหยังข้อยก็ตามใจเจ้าเบิดละว่า แต่เป็นแนวทางที่ดี อีกอย่างหนึ่งก็ให้ข้อยได้สู่ขวัญลูกชายเจ้าของแหน่ เนี่ยข้อยได้ไปหาสู่แต่ขวัญลูกผู้อื่นหลายยามบวชหั่นน่ะ เอาก็แม่นน่ะตั๊วเนาะ เออ เจ้า แต่ว่ามันเป็นปัญหาของเจ้าเด้บัดนี้ อิหยัง เจ้าต้องไปเว้ากับมันเด้ มันว่าเป็นปัญหาของข้อยเด้ เอาเว้าอยู่นี่เจ้าเห็นดีเห็นงามนำแล้ว โอ้ย ย่องยอสรรเสริญเบิด คันว่าดีนั่น คันว่าเห็นดีนั่น แต่ว่าเจ้าน่ะมันสิเห็นดีนำเจ้าบ่ บ่ได้ยากเรื่องนี้ บ่มีปัญหาจักเม็ด เอาละเฒ่าเอ้ย ว่าแต่เจ้าเห็นดีเห็นงามนำ อันนี้ก็ดีอันประเสริฐแล้ว เลี้ยงถามลูกถามเต้า ปล่อยมันเป็นหน้าที่ข้อยโลดเฒ่า รับรองว่าฝีมือระดับเจ้มีได้เว้าน่ะ บ่เคยพลาดจักแนวดอกเฒ่าเอ้ย ไปเว้าเรื่องแน่เจ้มีปลาเผา เฒ่า อันจั่งซั้นบ่ยากดอก เดี๋ยวนี้ก็ได้ยินข่าวว่าไปเล่นอยู่วัดกับหลวงพี่ใหม่ว่าซั่นว่า ค่ำมืดตื่นตาแล้วก็บ่ทันเห็นมา เดี๋ยวก็ลูกมา ข้อยสิเว้ากับลูกเบิ่งดอกเด้อเฒ่าเด้อ ก็สินั่งสูบยาถ่าอยู่นี่ล่ะเฒ่า เอ้า คันจั่งซั้นก็นั่งถ่าลูกอยู่นี่ล่ะเด้อพ่อเฒ่า นี่นา เจริญพรมาเห็นนาง โยมศรัทธาพี่น้อง ไม่พี่น้องไกล พี่น้องไกลที่ไหลเข้าว่าหลังมา พวกพ่อลุงกะแม่ป้าดอกนาบ่าวทั้งอ่าวอา ทั้งสีกาคณะนางนา โมสติโนสาวน้อย วันนี้เป็นดอกวันเมื่อ คือผ่านมาบ่แปรเปลี่ยนเดือนกะเดือนอีกเกิ่ง บ่เปลี่ยนขึ้นกะเวียนแลม และเห็นโยมตั้งยิ้มแย้ม พองหัวแจ่มสะอ่อนแก้มเนว สองตาแนมหลังคนเดียว บ่เกี่ยวแลดอกองค์เฒ่า มาลุมเอาแต่องค์น้อย เพิ่นถือว่าเป็นของแปงนะ แยกไปใส่อวนมองกองสายตา จ้องแม่นบ่วางนะ เบิ่งโลดเถาะบ่ได้จาก คือนั่งวิกงานวัดเบิ่งจนตา เป็นมันวับสร้างเถาะว่าบ่ไปว่า เพิ่นว่าซาแต่องค์น้อยก็ตามใจ แต่สิเบิ่ง โยมพ่อออกแม่ออกเอ๋ย อาตมาคนใจเถิงนะ เบิ่งลงไปบ่ขี้ขลาด บ่แถมแบ่งห้ามเบิ่งดอน อาตมามามื้อนี้ บ่ได้ท้าฮอดแป้ง แนวพระเทศน์บ่แม่นลำ ขมัดจำสัญญาเซ็น ขมาดคายบ่มีจ่อย เจ้าสิใส่สมภารหลายถวายหน่อย ก็ตามใจ แต่สิใส่ โยมพ่อออกแม่ออกเอ๋ย คันใส่หลายบ่เครียดซ้ำ คันใส่หน่อยจากจาง ดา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  ได้ยินบ่ล่ะแม่น้องเอ๋ย อาจารย์พระเอกเพิ่นว่า สหัสขันธ์ คันใส่หลายบ่เครียดซ้ำ คันใส่หน่อยจักจังใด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  สหัสขันธ์กาฬสินธุ์อย่าแพ้ขอนแก่นเด้อ บ่แพ้ดอก เพิ่นลุกดีว่าติ รับรองว่าสหัสขันธ์บ่แพ้ดอก ลุกเด้อใส่เฮา อาจารย์สมรักการันตีแล้วว่าติ จังว่าหยอกเจ้าเล่น คันลองใจดอกเจ้าเบิ่ง มันสิเย็นดอกจังน้ำ หรือสิฮ้อนเด้อ แม่นดังไฟนั่นดอกนางสาน อีแม่เด้อ จั่งสิได้ออกทีวีเด้อแม่ใหญ่ นี่นะ จับบทบานมาแสดงดอกปันแต่งเก่า ถึงแรงผู้ลูกก็กำลังเล่นดอกเที่ยวเพื่อน ผู้นั้นเอิ้นผู้นี้เอิ้นละ เชิญแวะเข้าไปหา บักเสียงสีเสียงมาละ บักอ่อนตาเสียงน้อย บักคำพลอย บักเสียงแหล่ บักกองแหล่ อีกบักจอย มีแต่พวกดอกหนุ่มน้อย คอยเล่นเที่ยวผู้สาว จับกลุ่มกันดอกเดียวดาว เอิ้นหยอกแซวเสียง เอ็ดตะโรนั้นเนืองกะส่งเสียงประสานฮ้อง เอว จังว่ามองดูแล้วกะเป็นแนวหม่องสิม่วน ชวนกันไปนั้นดีกะหลายหม่องว่าท่องเที่ยว ยามตะวันสิลับเดี่ยวดอกค่อยคำดำเสนิท เจ้าแดงหวนคะนิงคิดเสียเต้าคืนเมือบ้านเอว อยากอาหารหิวข้าว ปัดโทเล่า ไอ้แดงจมลมเสียจับแม่ สิหาย สิขึ้นขายเอว สู่สถานนั้นดอกนางสาน มาบัดนี้มาย้อนกล่าวถึงเด็กชายแดง พ่อใหญ่แม่ใหญ่วัยรุ่นขึ้นใหม่ 15 ยกยก 16 หย่อนหย่อน กำลังซ้อนเป็นผู้บ่าว เป็นผู้บ่าวขึ้นใหม่จีบสาวบ่ทันเป็น พ่อใหญ่แม่ใหญ่หาเลาะหาเล่นนำบ้านนำเมืองเฮานี่ละ ไปทางไกลก็บ่ได้ ช่วงนี้แห่งโควิดแพร่ระบาด พ่อใหญ่แม่ใหญ่ เอ๊ะ มื้อนี้ก็ค่อยค่ำแลงลงมาแล้ว ผู้ข้าก็สิคืนเมือสู่บ้านสู่เฮือน คันเดิก คันเดิน คันค่ำ คันมืดแน่ อีแม่ผู้ข้าละผัดจ่มดีดีแม่ใหญ่ เบิดบ้านโนนศึกษาก็แม่นลาวนี่ละเว้าพื้นคนเก่งกว่าหมู่กันไอ้แม่ใหญ่ บ้า มื้อนี้กลับคืนมาฮอดบ้านฮอดเฮือน สิเอิ้นใส่ลาวจักบาทก็ดอกแม่ใหญ่บัดเนี่ย เอ้า มามิดมีสีซ้อนแท้เนาะ อีแม่ผู้ข้าก็ได้ แม่ แม่ครับ คือลาวเข้าทรงยาบายันเนาะบัดนี้เนาะ อีแม่ผู้ข้าแฮ่งมืดแฮ่งไปทั่วได้นี่ก็ได้ เอิ้นซะอีกจักเทื่อก่อนดอก แม่ แม่ครับ ฟังเสียงวอนวอนวาน หลานเขียนสิทธิ์มาแล้ว ฟังเสียงหวานนกแก้วมาแล้วนะโยม คุณปู่คุณย่า คุณตาคุณยาย อย่างพ่อหน้าลาย ยิ่งได้พบเจอ โยมคิดถึงฉัน ฉันก็ยิ่งอยากเจอ เมื่อโยมเสนอสนองทันใด แม่ แม่ครับ ก็เสียงลูกข่อยมาแล้วตอนนี้ อีแม่ใหญ่ เอาแดงเอ้ย มาแต่ใสลูกหล่า คือม่อมแม่มบ่เข้าท่าแท้นอ เหื่อแตกหลังแตกหน้า คือจิล่าไม่เฮี้ยงแท้ แม่จะมาแต่ใสล่ะหนูแดง ผมก็ไปหาเลาะหาเล่นนำหมู่นำพวก ตามภาษาวัยรุ่นจังซั่นละ อีแม่ ค่อยค่ำแลงลงมาแล้ว กลับคืนสู่บ้านสู่เฮือน มื้อนี้เหลียวเบิ่งสีสันหน้าสันตาเจ้าก็ต่างเก่าต่างหลังเนาะแม่เนาะ ตั้งแต่กี้ตั้งแต่ก่อน แววตาเจ้าคือจังสดชื่นเบิกบาน แต่ว่ามาอาทิตย์สองอาทิตย์นี่บ้า ผมสังเกตเบิ่งแววตาเจ้า คือจังทรงเศร้าๆ เก่าๆ หมองๆ แม่นเจ้ามีแนวใดในจิตในใจแม่ ธรรมดานั่นล่ะลูกหล่าเอ้ย นี่ล่ะเพิ่นว่า ครับ เฒ่าหลายคิดหลายมันก็คือเมียนี่ล่ะลูกหล่าเอ้ย ครับ อีกอันหนึ่งเนาะหล่าเนาะ ครับ เจ้ามาฮอดมาถึงก็ดีแล้วล่ะลูกหล่า ย้ำเข้ามานี่ แม่มีแนวสิเว้าสิจานำอยู่ตัว เอา คันว่ายับเข้ามา ผมก็ยับเข้ามาใกล้ๆ เจ้าแล้ว มีแนวใดสิเว้าจากับแดงก็เว้าโลดอีแม่ หล่าเอ้ย ว่าหั้นนี่แม่ได้ปรึกษาหารือกันกับพ่อของเจ้าแล้ว ครับ แม่ก็เลยว่าสิเว้าให้ลูก กให้เต้าฟัง ครับ แดงเอ้ย แม่นเจ้าสังเกตเบิ่งซ้ำบ่ลูกหลา สังเกตเบิ่ง เดี๋ยวนี้นั่น หยังแม่ พี่น้องเจ้าก็หลายคู่หลายคน ครับ ครอบครัวเฮานับมื้อทุกข์นับมื้อยากลงสู่มื้อสู่วัน ครับ นี่ละล่ะคำเอ้ย คำโบราณเพิ่นหั้นว่า ทุกข์บ่มีเสื้อผ้าฝาเฮือนดีพอหลีอยู่ล่ะเอ้ย ทุกข์บ่มีข้าวอยู่ท้อง มานอนหลีอยู่บ่เป็น แม่เลยว่าอยากให้ลูกแม่นี่บวชเรียนเขียนอ่านนำม้อยพ่อเจ้าจักคนแน่ หาบวชก็ไปศึกษาได้เรียนจบสูงๆ ได้เป็นเจ้าใหญ่นายคน สึกออกมาก็พอมาค้ำมาสู้เฮือนเฮามันไคกว่านี้แน่ แต่ว่าแนมเบิ่งไปก็บ่เป็นตาคือจักคน แม่เลยว่าเจ้าคือกว่าหมู่ เลยว่าสิบอกบวชเรียนเขียนอ่านนำม้อยพ่อเจ้าแน่ เจ้าสิว่าจั่งใดลูกหลา อันเว้าจั่งว่า ว่าจั่งเว้า ที่เจ้ากังวลในจิตในใจ อยากให้ผมนี่บวชเรียนเขียนอ่าน ศึกษาศิลปะวิทยา พอได้มาพยุงฐานะครอบครัวของเฮา ให้ฮุ่งเฮืองเหลืองเหลื่อมไปหน้า คือบ้านคือเมืองเพิ่นในละว่าติอีแม่ จั่งซั้น เอ๊ะ แต่ว่าการบวชเข้าไปในพระพุทธศาสนา บวชเข้าไปแล้วมันมีบุญมีคุณแนวใดแน่ มันได้อานิสงส์แนวใดแน่ ที่สำคัญทดแทนบุญแทนคุณของพ่อของแม่ได้จั่งใดแน่ คือจั่งนาคสามนาคเพิ่นได้บวชเป็นพระ อุปสมบทเป็นพระในพระพุทธศาสนามื้อนี้ มันได้บุญแนวใดแน่ มันดีหม่องใดแน่ ลองเว้าสู่ผมฟัง ลองเว้าสู่อีแม่เจ้าภาพเฮาฟังเบิ่งกันนะอีแม่ อ้าว ก่อนลูกเต้าแม่สิตกลงปลงใจบวชให้แม่นั่น อยากฮู้จักว่าอานิสงส์การบวชมันมีแท้ส่ำใด ครับ บวชเข้าไปมันสิแทนคุณพ่อคุณแม่ผู้เพิ่นเลี้ยงมาพาใหญ่ได้บ่ ครับ คันจั่งซั้นตั้งจิตตั้งใจฟังเด้อหล่าเด้อ แม่สิเว้าให้ฟัง หลังจากฟังแล้วก็ตกลงปลงใจบวชให้แม่เลยเด้อหล่าเด้อ เอา ผมก็สิตั้งจิตตั้งใจนั่งฟังเจ้าอยู่นี่ล่ะอีแม่ นี่ บัดนี้ อ้าว จั่งว่ามันนอดำเจ้านะ ได้ยินคำ ลูกไส้กล่าวว่า โอ้ย เด่นน้อมสิได้บอกเรื่องราวที่ได้เคยนอกหูแจ้ง แสดงว่าเอาดอกเก่าขายนะ เอาเมียสิบอกเอาไว้ อันคุณยังบำปาซ้ำนะ ไผได้พวงนอกกาสา คันบวชเรียนเปลี่ยนไว้นะ ถือพระไตรคุณแก้ว สาลานังดอกกางเกณฑ์นะ แสนวิเศษยิ่งล้นกุศลสร้าง ได้พึ่งพานะ ลูกแม่เอ๋ย บุญเจ้าไหลทั่วฟ้านะ จั่งได้บวชบำเพ็ญ จั่งได้เห็นธรรมานะ คันถือควงเข้านะ บุญบ่หลายบ่ได้เข้า ถือควง เอ้ย ทรงเพียรนะ แม่สังเกตเบิ่งแล้วว่า ผู้บุญน้อยหากบ่เห็นนะ เฮาไปได้บวชบาปสิเว้นสิเย็นปองทั้งสวรรค์นะ หันมาถามนอกความดีกันขอบารมีไว้นะ ดวงจิตใจสิสุมซ้ำ เพียรปาดถามนั้นทั่วทั่ว โอ้ย ฮู้จักดีฮู้จักชั่ว คนเอาหัวโทษนั่นนี่นะ สิเห็นฮู้คู่ประการนะ ลูกแม่เอ๋ย คุณพ่อแม่นั้นนับล้านนะ ดอกถึงโกฏอสงไขยนะ บวชเข้าไปแทนโทษ ขอบพระคุณดอกคุณคือเอื้อมเงิมนะ ดีเอาเหลือดีเอาให้ ที่ได้เกิดเป็นซอย บุญหลายล้วนกุศลทรงเงิมนะ โอ้ย ไปเป็นพระ ไปเป็นสงฆ์ อนาคตสิลดลง คันภายหน้าสิฮุ่งเฮืองเงิมนะ เอาให้เจ้าคิด คันเบิ่งเบื้อง ข่าวสิใหญ่ดอกไว้หลายนะ ยามแก้กายขันควางเฮือนที่สิมาไปนำนะ หาวิสากันเอาไว้ แต่เยาว์ไว้ให้มันแก่นนะ มีวิสามันเมียมทรัพย์อยู่นับแสนนะ เพิ่นก็ยังได้เว้าดอกตนเจ้าให้อ่านดูนะ เรียนไว้เถิดสิเกิดลุง บ่หนักบาคือหำเศร้านะ เรียนแล้วเป่าความเขียนนะ ดอกแก้มใสสมองเยี่ยมนะ เตรียมเสบียงยามไปค่ำนะ เตรียมเงินตราไว้ใช้จ่ายนะ โอ้ย เตรียมปัญญาไว้หลายๆ แค่เหตุการณ์ดอกข้างหน้า อันคุณคำหากสิเห็นนะ มีวิจารณ์อยู่กับตนนะ ความทุกข์ตนสิห่างเว้นดอกดี เด่นเห็นประจักษ์ เมียเนียนมาคัก จั่งได้เตือนให้เรียนไว้นะ เจ้าเยาว์ไว้บ่ควรเรียนนะ ให้เสียการได้ประโยชน์ อนาคตสิมืดมัวนะ คันเที่ยวเล่นดอกเที่ยวเปิ้นนะ ชีวิตยังอยู่เยินนะ จั่งค่อยเที่ยวดอกทีหลัง เดี๋ยวนี้ยังบ่ถึงการ จงวิจารณ์ดอกดูบ้างนะ คิดเบิ่งการตั้งหน้าละ หาบุญมีวาสนา พวกน้องๆ สิได้ โอ้ย เป็นตาซื่นอกซื่นใจอยู่ดอกครับอีแม่ นะ โอ้ย ขอให้เจ้าได้คิดเบิ่ง ครอบครัวเฮากะส่ำนี้นะ บ่มีมั่งดอกดังเขานะ ลูกเมียเอ้ย ว่าจั่งใดล่ะครับคุณแม่ นะ นะ อ้าว เมียกะคิดกันตัวเจ้าอมเนิมนะ จั่งบังเปิงบารมีคิดให้ดีเด้อหนูแดง กะโหลกเปียงแม่กวาดหลวงนะ เปียสิทวงกุมลัง เคียงบางบางควงสีควงนะ โอ้ย สมโอญาติพี่น้อง โอ้ คงสิสมแนว ว่าซื้อน้ำนั่นละน้ำแนว ลูกคำเอ้ย น้อง จั่งซั่นละลูกหล่าเอ้ย เป็นจั่งใดฟังแม่บอกแม่สั่งแม่สอนแล้ว เป็นตาตกลงปลงใจบวชให้แม่ได้บ่ล่ะลูกหล่า ผมฟังเจ้าเว้าเจ้าว่าเจ้าจาแล้วก็ซาบซึ้งตรึงตาไปในจิตในใจพุ้นละอีแม่ โดยเฉพาะประโยคที่เจ้าเว้าเจ้าว่านั่นแม่ ว่าจั่งใด ยามแม่ตายสลายร่างใช้ผ้าเหลืองบางๆ คงสิจูงแม่ขึ้นเทิงฟ้าสู่สวรรค์ เว้ามาก็เป็นตาซื่นอกซื่นใจ ผมแดงนี่ตกลงปลงใจสิบวชให้เจ้าอยู่ดอกครับ สาธุ นี่ล่ะลูกหล่าเอ้ย จะแม่นลูกแม่ คันแม่เลี้ยงใหญ่แล้วก็เว้าง่ายฟังความ ครับ จะแม่นสมแม่เลี้ยงยากคักยากแน่ จะเลี้ยงลูกเลี้ยงเต้านี่ก็ได้ เอา ก็ตกลงปลงใจแล้วก็ไปพักผ่อนซะเด้อหล่าเด้อ แม่จะไปบอกพ่อเจ้ามา มาไปหาหลวงพ่อ เอา ผมก็สิไปทำจิตทำใจให้ผ่องใสบริสุทธิ์ รองรับบุญใหญ่จังซั่นล่ะอีแม่ อ้าว ดีคักละล่ะ แม่ใหญ่เอ้ย ข้อยว่าตั๋ว ลูกข้อยมันเว้าง่ายได้ ข้อยคือหยังนี่ตั๋ว คันบอกอันใดมันก็ตกลงปลงใจ บอกเอานำซุอย่างซุแนวโลด เฒ่าสาก็จักว่าอยู่ไสดอกบัดเนี่ย แม่นฮู้จักฟ้าจักหมอกหยังซ้ำบ่บุ เฒ่านั่นก็ได้ เฒ่าเอ้ย เฒ่า หาอยู่นี่คือ เฒ่าสา แม่นเมี้ยนมัดอัดหี่ บ่เป็นที่บ่เป็นทาง เป็นกระจาก เอ้า กระจาย บ่เป็นระเบียบเรียบร้อยจักอย่างจักแนว เฒ่าสา เออ เอา แม่นเจ้าเป็นบ้าหยัง เจ้าคือนั่นปากเจ้าก็ว่า หากระสอบมาใส่กล้วย ติ เออ ข้อยสิบ่มกล้วยซั่นเด้ เฒ่า เจ้าเห็นฝีมือข้อยบ่ว่าหั่นเนี่ย โอ้ย ข้อยฟังอยู่ตั๋วเฒ่า ฟังอยู่เตี้ย จะว่าข้อยคักบ่ เจ้าว่า โอ้ย เก่งปานจักปานได้เคยบวชว่ะ เบิดเท่านั้นวันนี้ละ จังซี่แล้ว เฒ่าเอ้ย ฮะ ย้อนหยังฮู้จักบ่ ย้อนหยัง ย้อนเจ้าได้ผัวจารย์ครู บ่แม่นดอก ข้อยเป็นคนเก่งอยู่แล้ว เจ้าในเถาะ ก็ข้อย ลูกว่ามันสิฟังความมันก็ได้ย้อนพ่อเป็นจารย์นี่แหละเฒ่าเอ้ย โอ้ ก็ธรรมดานั่นล่ะ พ่อเป็นปราชญ์แล้ว ลูกเจ้าก็เป็นนำ ลูกไม้มันหล่นบ่ไกลต้นดอกเฒ่า ธรรมดาตั๋ว แต่ว่ามันว่าจั่งซี้เด้อเฒ่า มันว่าจั่งใด แม่เอ้ย พะนาว่า คันจะลูกบวชลางเทื่อลางทีลูกก็บ่ว่าดอก แต่ว่าจั่งซี้เด้อ พะนาว่า ว่าจั่งใด คนพ่อหน้าผ้าพ่อปืนเฮ็ดให้มันคือบ้านคือเมืองเพิ่นแน่ ว่าซั่นว่า เฮ็ดมันคือบ้านคือเมืองเพิ่นแน่ สิบวชลูกลางเทื่อลางที โอ้ย ข้อยก็สิพาไปบวชอยู่วัดล่ะเฒ่า ข้อยบ่พาไปบวชอยู่เมรุดอก โอ้ย ก็เว้าไปทั่วเนาะ เจ้าก็ได้ พาไปบวชอยู่พิปัสสนาดอก เว้าไปทั่วไปทีป เว้าตำป่าตำดงไป อันแนวข้อยสิเว้าบ่แม่นจั่งซั่นเด้เดี๋ยวเนี้ย สิเว้าจั่งใดซั่น ลูกเฮาว่าจั่งซี้ ว่าจั่งใด คันจะให้ลูกบวชลางเทื่อลางที คนพ่อหน้าผ้าพ่อปืน เฮ็ดให้มันคล่องมันคือแน่ หารถแห่มาแห่ให้แน่ หาหมอลำมางันให้แน่ ว่าซั่น มันว่าน่ะนะ ไผว่า เจ้าว่าหื้อลูกว่า ข้อยนี่ล่ะว่า ว่าข้อยมักม่วนเนาะ เฮ็ดจั่งใดเนาะ มาเทศน์เอาปานพระเถอะ เอ้า บ่ว่าปานพระละ ปานข้อยนี่ล่ะเฒ่า เฒ่าเอ้ย อิหยัง อันใจข้อยนั่นเด้อ คันสิจัดงานบวชลูกทั้งเทื่อทั้งทีนั่น ข้อยอยากจ้างมันมาเบิดนั่นแหละ จ้างคณะละ 200,000 300,000 ผมก็อยากจ้างมา แต่นี่เสียข้อยเฮ็ดจั่งใด ไฮ่ก็บ่นา นาก็บ่ต้อง บ่มีหม่องสิเฮ็ดกิน เอา เว้าอยู่เดี๋ยวนี้จะทุกข์จะยากหลาย โอ้ย บ่ว่าแต่ข้อยทุกข์ข้อยยากดอก เจ้าก็ทุกข์คือกัน เอา ก็ทุกข์ก็บ่เป็นหยังดอก อย่าว่าทุกข์บ่เป็นหยังแหม ซ้ำจ้างให้ลูกซื่อๆ มันบ่พอสิตายย้อนตัวเดี๋ยวเนี้ย เอา คันว่าข้อยมี ข้อยก็มีพอได้ใช้สืบมื้อไปซื่อๆ อีกอันหนึ่งจะว่าจั่งใดก็ว่าหั่นเนี่ย มันก็ย้อนทุกข์นี่แหละ มันบ่มีหน้าที่จ้างดอก ไฮ่ก็บ่นา นาก็บ่ต้อง ก็มันทุกข์หลายก็ขายไฮ่กับนามาจ้างให้หมอลำให้ลูกโลด มาสั่งว่าเถอะ อันบวชลูกผู้เนี่ย บวชบักแดงนี่ได้ขายฮอดนาพุ้นติ คันบักอื่นมันสิบวชเด้บัด สิบ่ได้ขายฮอดเฮือนพุ้นติ ขายเมียมันเบิดนั่นแหล้ว ย้อนว่าข้อยมักม่วนนำกัน ขายเฮือนก็บ่พอ ข้อยสิขายมันฮอดผัวพุ้นแหละจ้าง ลองบ่หลอกกับข้อย เอาสิ เอาสิ เอากับมีสิ เฒ่าเอ้ย ไม่หยัง เอาจั่งซี้ หยัง มันบ่มีบ่ได้ติ บ่ได้ มันสิเงียบ มันสิเงียบ มันสิบ่คือบ้านคือเมืองเขา ติ เอาจั่งซี้ซั่นน่ะ เอาจั่งใด มีอยู่ดอก อยู่ไส บ่ได้จ้าง ว่าแต่เจ้าสิฟังบ่เท่านั้นล่ะ เว้าไปทั่วแล้ว ตอบหมอลำไสสิบ่ได้จ้าง ก็บ่จ้าง เขาสิมาลำให้ติเนาะ หาเว้าเจ้าก็ได้ ก็ข้อยนี่เด้ เจ้าหมายความว่าจั่งใดเฒ่า นี่แหละจารย์ครูวาทศิลป์นี่แหละ โอ้ย เศร้าเนี่ย ข้อยก็เห็นเจ้าบวช อย่ามาดูถูกข้อยเด้อ เจ้าคือจั่งบวชแต่น้อยจนว่าเฒ่าพุ้น เจ้าไปลอยลำเป็นตาเหิง เอ้ย มันก็หากแม่นอยู่ในสายตาเจ้า ก็ว่าข้อยบวชมาแต่น้อย สึกแล้วก็มาได้เจ้า บอกเอาบัดก่อนสิได้เจ้านี่เด้ อิหยัง สึกแล้วปั๊บแม่นบ่ เจ้าผัดเป็นลูกกำนันแม่นบ่ ก็ธรรมดาตัว ธิดาไดโนเสาร์สหัสขันธ์แม่นบ่ เบิดตอนนั้น หั่นแล้ว เฒ่าเอ้ย ข้อยไปขอเจ้ากับพ่อเจ้า บัดที่นี่ พ่อเจ้าว่าจั่งใด บัดฮ้องค่าดองอยู่ดาววีพุ้น ธรรมดาแล้วเนาะ ก็สวยเนาะ โอ้ย ข้อยก็จั่งใดล่ะ ทั้งอยากได้เจ้ากับพ้องกัน ว่าสิพาเจ้าหนีอยู่กับมันก็บ่คือ ตั้งแต่กี้เขาเจ้าก็แซ่ก็เลือกข้อยนี่ล่ะ แท้ๆ แม่นพ่อใหญ่อัดมาจีบข้อย ข้อยก็บ่เอาลาว แม่นอยู่บ่ ห่าลางเทื่อคือได้ยินข่าวว่า อิหยัง ไปนั่งกันอยู่พุ้นน่ะ หาดดอกเกดพุ้นอยู่ เว้าไปทั่วเนาะ เจ้าก็ได้ จะแม่นฮู้จักเบิดซุนนอซุนแนว โอ้ย ข้อยก็สืบเนาะ ก็ว่ามักสาวมีเนาะ ข้อยก็จั่งก็ได้จอบแต่นะสาวมี ธรรมดาน่ะ สาวซาบ้านโนน พ่อเจ้าเนี่ยฮ้องค่าดองแพงโพด อิหยัง โอ้ย ข้อยก็จักเฮ็ดจั่งใด คันสิบวชคืนแม่นบ่ ข้อยก็อยากอาย อยากอาย ข้อยก็ไปพุ้นแหละ ไปอยู่นำหมอลำพุ้นแหละ ไปอยู่กับหมอลำ ไปอยู่มาเหยียบสู่คณะเด้ หมอลำก่อนข้อยก็ไป หมอลำหมู่ข้อยก็ไปเด้ เว้าอยู่เดี๋ยวนี้จะว่าจะลำได้ว่าซั่นเถาะ เว้าพื้นหมอลำบ่ต้องจ้างยาก ลำงานให้ลูกเลย จ้าง ข้อยก็บ่เชื่อ บ่เชื่ออีกอยู่หั่นแหละ ข้อยก็จะไปเชื่อเจ้าจั่งใดเนาะ ไทบ้านโนนศึกษาเขาเจ้าก็ว่าเจ้าละเฒ่าจานขี้คุย เอ้า ข้อยบ่ได้ขี้คุย ข้อยบ่ได้ขี้คุย บ่ได้คุยจั่งใด เอา ข้อยก็เว้าอีหลีนี่แหล้ว เว้าอยู่เดี๋ยวนี้เจ้าลำได้ว่าซั่นเถาะ โอ้ย ได้เบิดนั่นแหล้วเฒ่า เอา คันว่าได้เจ้าก็ว่าข้อยฟังเบิ่งก่อน ข้อยบ่เชื่อเจ้า เนี่ย ยังสิมาให้ข้อยว่าอยู่ คือบ่ถ้าฟังมื้องานโลดเปียง บ่ได้ คันต้องฮอดมื้องาน อันเดียวเขาเจ้าถามหาใสมาเยมี่ คือว่ามีแนวงานบัดว่า อันเดียวเจ้าขึ้นมาลำหา เจ้าลำบ่ได้ ข้อยสิบ่อายคนติ เจ้าสิให้ข้อยลองอีหยัง เอ้า ในใจเจ้า เจ้าอยากฟังอีหยัง ปาดโธ่ ปานนั้นพุ้นติ เอา ข้อยว่าหยังขึ้นเจ้าลำได้เบิดว่าติ ข้อยก็อยากลองคือกันละ คนมันสิเก่งปานใดวะ ข้อยอยากฟังผู้นี้วะ ฟังผู้ใด ข้อยยินฮอดรังสิมันต์ รังสิมันต์ ข้อยยินฮอดพญาสวีวัน โอ้ นางเอกคู่กันกับพญาทองคำเพ็งดีนั่น ได้บ่ เฮ้ย จะได้สิบ่ได้ สวีวันดำเนิน นี่แหละเขาว่าสวีวันสอง เรียกว่าสวีวันสอง เพราะภาคสองก็ผู้ให้เถอะเฒ่า เฮ้ย มันก็สิมาผู้ดีเท่าภาคแรกแล้วนี่ ติ เอาว่าเบิ่งกันนะ ฟังเด้อ เราขึ้นจังซี่ตัว เอาน้อยเดียวนะท่านเนาะ น้อยเดียวก็น้อยเดียว แล้วขึ้นจังซี่ตัว ขึ้นจังได โอ้ย โอ้ย ฟ้าเอ้ย ฟ้าฮ้องตึง ข้ามเขาพึ่งไปเชียงใหม่ นั่น ตกมาฮอดคองไฟฟ้า เป็นสีครึ้มครึ้ม หัวใจน้อง เรียกว่าอะไรยาย ห่วงแต่แฟน ห่วงแต่แฟน น้องเอ้ยละนาง อันนี้ละพ่อแม่เอ้ย เพิ่นว่านมนางลามโนราเตียงอ่อน สาว ไม่อยาก นี่ละหม่องข้อยมีวิทยุถิ่มมานะ เอาคือบ่เอา คือบ่ เจ้ากินโนรากับโนราไป จะไปฮอดยี่เตียงอ่อนดอก ข้อยบ่มัก มันเป็นหนัง ข้อยฮู้จักเลี้ยงมันอยู่ นั่นตัวมันหลายเลี้ยงแหม เฒ่า เจ้าก็ว่าคืออยู่ดอก อีกจักคนแน่ คืออยู่ติเฒ่า คืออยู่ บัดนี้อีกจักคนแน่ เอาผู้ใด บัดนี้เอามายี่บุญเพ็ง แม่บุญเพ็ง เอากวนนี่เด้อ กวนแล้วดังเด้อ นี่แหละบุญเพ็งสองก็ได้ ปาดโธ่ อีกละติเฒ่า เอิ้นอีกแล้ว เจ้าสิว่าได้อยู่ติ โอ้ย ว่าได้ละเนาะ คันว่าได้ก็ว่าเบิ่งดู เอากวนนี่เด้อ กวนใด กวนแล้วดังสมัยตะกี้ เอ้ย กวนใด บ่มี กวนใด บ่มีผู้ใดบ่ฮู้จักกวนเนี่ย กวนใด คันว่าเพื่อนกวนนี่ขึ้นนี่ฮู้จักเบิดทีบเบิดเดียน กวนใด กวนใบไผ่โวกวีโว ติ ได้บ่ ฟังตัวข้อยสิโวกวิเวกสู่ฟัง เอาลองเบิ่งกันนะเฒ่า คันเจ้าว่าโวกวิโว ข้อยก็สิโวกวิเวกนี่แหล้ว ลองเบิ่งดู ระวังสิเด้แม่ยายบุญเพ็ง วางไหน ฟังเสียงคืนคืนก้องลอยลองเมฆา โอ้ ว่าโยกพัดไรละดูได้อยู่ ใบตองตัวขึ้นแห้ง ตองสะแบงแนงนี่โน่ ยินเสียงลมพัดตอง ตองไผ่โวกวิโว นั่น ลมพัดตอง ตองโพโวกวิเวกโจกเกก น้ำล้นตองปากันเคลื่อนวัง คือดังกันกับอาย ชายไหลใจเว้าสู่ปอย คำปากหวานดังน้ำอ้อย ใจนั้นหักเหล้าขม วันมันได้แดกแล้ว มีมาอยากขี่หนี บุญมีเอ้ย เอ้ย เอ้ย ป้า แต่ตัวคือบ่ เดี๋ยวเฒ่าเจ้าสมาว่าคือคักแท้ คือก็บ่คือแต่เสียงเฒ่าเอ้ย คนนี่คือคัก คือหยังล่ะเฒ่า คือเจ้าหั่นล่ะ ติ เฒ่า เจ้าก็ว่านี่ล่ะ ติ สมมาป้าควรแล้วล่ะเฒ่าเอ้ย คือหลบไปไวแท้ล่ะ ข้อยเสียใจเจ้าอยู่ เฒ่า เจ้าว่าข้อยว่านี่ล่ะ บัดเฮ็ดจั่งใดบัด ให้ข้อยว่าให้เจ้าแหน่เฒ่า เฒ่าเอ้ย ว่าไง อันเจ้าอย่าสิไปเฝ้าไปฟังนำแนวงอกแนวงันเฒ่า เฒ่าเอ้ย มันนังสิมีไปเองดอก เจ้าสิได้บอกเขาเซาร้องพุ้นล่ะ คันมื้องานหั่นน่ะ เอาธรรมดาตัวเนาะ มันสิมีไปเองดอก อย่าสิเฝ้าแนวมันบ่ได้บุญ ตัวแนวกันแนวงันก็ได้ เนี่ย มาเว้าป้องมันสิได้บุญเนี่ย ป้องใดมันสิได้บุญ เอาหม่องมันสิได้บุญก็หม่องเจ้าสิบวชลูก เจ้ามีไปบาตร บ่นี่ นี่ เจ้ามีไปผ้าไตร นั่น นั่น เจ้ามีไปอัฐบริขาร การบวช เอาแม่มันนี่ มีหรือยัง ตอนนี้มีจักแนวอยู่เฒ่า คันบ่มี เอาจั่งซี้ เฮ็ดจั่งใด ข้อยสิไปหาหลวงพ่อเพิ่น ข้อยสิไปหาหลวงพ่อเพิ่นอยู่วัดเจ้าเนี่ย เจ้าให้เจ้าไปนี่เด้อเฒ่า ไปไส ให้เจ้าพาลูกพาเต้า ไปถือขันห้าไปสมมาพ่อใหญ่แม่ใหญ่ ไปสมมา ไป แม่นหยังอีกล่ะนี่กะได ติ มันดังแล้ว เออ ไทยหยังล่ะ วันสิไทยนักเทศน์ มาไทยเอาเกิบพระเทศน์วะนี่แหม ดังแล้ว ตัวคู่นี่ ข่อยเอฟซีลาวตัวแม่ เฒ่า เออ เจ้าอยากข่อยเฮ็ดจั่งใดกว่า เอาจั่งซี้ เจ้าพาลูกพาเต้า ให้ไปสมมา ให้ไปหาพ่อใหญ่แม่ใหญ่ ไปสมมา ไปบอกบุญเพิ่นซั่นตั๊ว เออ หาแต่เพิ่นกินเพิ่นทานนำเฮา ก็สิได้เงินมาซื้อผ้าไตรอัฐบริขารซั่นตั๊ว เอาธรรมดาตั๊วเฒ่าเอ้ย เออ เรื่องหมู่นี้ก็ลูกเฮาสิบวชลางเทื่อลางทีเฮาต้องข่าวพี่ข่าวน้องอยู่แล้ว เออ เอาก็จั่งซั่น จะไปถ่าข่อยอยู่วัดกับหลวงพ่อเด้อเฒ่าเด้อ ข่อยสิพาลูกไปหาพ่อใหญ่แม่ใหญ่บ้านโนนศึกษาก่อนเด้อเฒ่าเด้อ เออ ไป ไป ไปเฒ่า ไปแดง บัดนี้ลูกหลานถือขันห้าขึ้นเด้อ แม่สิพาไปสมมาพ่อใหญ่แม่ใหญ่ อีพ่ออีแม่บ้านโนนศึกษาเฮา นี่ล่ะล่ะ เฮาสิบวชลางเทื่อลางที ครอบว่าครอบครัวเฮามันทุกข์มันยาก แม่ก็สิพาไปอาศัยพ่อใหญ่แม่ใหญ่นี่ล่ะ หาเพิ่นกินเพิ่นทานนำ ค่าบาตรก็ทันได้ได้ ค่าปัจจัยก็ทันได้มี หม่องนี้ล่ะหม่องสิเป็นบุญเป็นกุศล แม่สิพาไปเด้อล่ะเด้อ เอาไปบอกบุญพ่อแม่พี่น้องบ้านโนนศึกษา หาเพิ่นร่วมบุญนำเฮา เอาผมถือขันห้าขึ้นแล้ว เอาไปบัดนี้แม่ นี่ บัดนี้ เอาขอว่าทุกข์กันยากหายนะ จั่งได้เที่ยวดอกมาขอว่าจั่งได้ละสาดตาม เจ้าภาพ เอาบุญพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ เอาบุญบวชนำลูกนำหลานเด้อบัดนี้เด้อ นะ ซอยเนเต็มยามจนให้พ่อจันสา แม่ยายมีมาอาศัย มาวอนวอมาขอแพมนะ ขอยืมเงินนำโยมพ่อ ขอเปียเงินนำโยมเมีย พ่อได้บวชลูกน้อย เป็นเณรน้อยดอกหอมเหลือง ฐานะ อีพ่ออีแม่ ผู้มากินมาทาน ลูกหลานจะว่าอานิสงส์ในการกินการทานได้ฟังเด้อ สวรรค์ ควรให้ทานทุกวันพระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอให้ท่านจง อันดีทีปีใหม่ก็อยู่ดีมีแฮง เจริญร่ำรวยสุขวันเด้อ ปีใหม่เทิน ขอให้โยมจงเจ ริญด้วยกันทุกคน วันนี้วันปีใหม่ ขอให้โยมจงเจริญ ขอ ให้โยม จงเจริญ นะแม่ใหญ่ เทศน์มาดนจนคอแห้ง ทั้งน้ำแข็งกะบ่พุง ทั้งเลี้ยวกะบ่ห้อย กาแฟฮ้อนกะบ่มี นะ เอาคือไปจังสี่เนาะ ฮะนี่ก่อนเทศน์ก็ได้ นั่นละก่อนหากิน และนี่ละโยมเอ้ย โย มเทศน์บ้านอื่นนะ ก็บ่คือบ้านนี้ได้หลาย บาดเราเด้อ้าว บาดว่ามาทางเฮานะ ซุมนั่งอยู่ทางฝั่งถนนทางพุ้นแหม เปียงบ่พากันยาว จากเครื่องสาวเสมี บ่ห่างเนมนะ มีบ่มีกะตามตอนนะ ของมันละแพง โบราณเว้าว่าถึงนี้ โบราณเว้าจังเสียนจำได้ว่าอยู่ในนะ เพิ่นก็ยังได้เว้า เพิ่นก็ยังได้ว่า จันสมรักเอ้ย จันนิรันดร์เอ้ย ละเคยได้ยินหน่อไม้เล่า ยามเดือน 5 เดือน 6 เพิ่นเสิร์ฟนำกันอยู่ย่วยย่วย เพิ่นนั่งว่า ว่าจังใด เจ้าบ่ให้ละตุกข่อยบ่หนี เจ้าบ่ให้ละตุกข่อยบ่หนี ตายเป็นผีกะสินำไปหลอก ตายเป็นผีกะสินำไปหลอก ออกจากบ้านกะสิวันปืนโจก สาละเดือกะโจก สาละเดือโจก พอแล้ว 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 เก่าไว้ดอกดังเดิมนี่ เพิ่นว่าจังซี่แหม เพิ่นว่าจั่งใด อันใหญ่ใส่เสียนลายอันผู้ไทยกาฬสินธุ์พุ้นแม่นั่งอยู่ข้างพุ้น เพิ่นว่าอยากทานอยู่แห่งบ่มีเงินน้อย เอาบ่ยากดอก ติ อีพ่ออีแม่บ้านโนนศึกษาเฮา คันผู้ใดมีใบ 100 ใบ 500 ใบ 1000 เอาว่าจังใด บ่มีบ่อนแตกมาแตกกับตัวข่อยเด้อ โลดบ่จุ ก็มาเพิ่มเติมใส่เจ้าหัวล้าน โลดบ่จุกมาทันละนางเสยกันเลยเจ้า นี่ละจันสมรักเอ้ย ครับ บ้านโนนศึกษาของเฮานี่นะ เพิ่นทานดีตัวละนอ ทานดีตัวละนอ เอาทานดีตัวละนอ ละนอ เพิ่นให้แล้วกะเตรียมพรเพิ่น สาธุ ให้ยามเมียละอายุสุขี อย่าได้มีละความเจ็บความไข้ ให้เจ้าได้ละสมปรารถนา ฝูงเข้าป่ากะอย่าอึดอย่าอยาก มีหลายหลากมากม่วงมากมาน อัศจรรย์ละเต็มสวนคุณแม่ อัศจรรย์ละเต็มสวนคุณพ่อ เอา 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 บัดนี้ นี่ละโยมเอ้ยโยม โยมมาทานมื้อนี้นะ เป็นเบี้ยบาทเงินสตางค์นะ ปรารถนาแนวใดให้ดังใจประสงค์เมียง สาธุ สาธุ สาธุเด้อ นะ เอาเลขสีแดงให้มาเข้านะ ในความฝันโตเด่นเด่นเดิมเมียเดิมนะ ฝันเห็นโตเคียงเคียง ได้เอาแบงเฮ็ดเสื่อนอนเดิมเมียเดิมนะ เอาเสื่อว่าความเดือดร้อนนะ อย่ามาย่องอย่ามายิ้ม ให้เจ้ามีความสุข อันโลกไปอย่ามาไกลนะ เอาอีกอันหนึ่ง อีพ่ออีแม่ บ้านโนนศึกษานะ อำเภอสงัดสขัน ผู้ที่มาฟังเทศน์ในพ่อแท่งดอกทองคำนะ ข้าเจ้ามาฟังธรรม อันหนึ่ง เด้อพ่อเด้อ เด้อแม่เด้อ หลังจากฟังเทศน์แล้วนะ มื้อแลงนี้กลับไปนอน ให้ฝันเด้อพ่อง 84 เด้อ 84 พะนะแม่ใหญ่ เอามาสั่งหลุดปากบอกไปจังซั่นเด้อนะ มาคือกล้าบอก คันบ่ออก เพราะบ่ย้านเพิ่นไปนำฮอดโนนอุดมติ มันหลุดปาก คือบ่ให้ ผู้อื่นบอกซั่นเด้ มันหลุดปาก คันให้ผมกับอาจารย์ในร้านบอกนี่ เพิ่นบ่กล้านำไปดอก มันไกล เอาบอกเพิ่นแน่ซั่นน่ะ ตัวใด ตัวเดียวกันนั่นล่ะ ติ ตัวเดียวกันก็สิแม่น 84 นะ สาธุเด้อ ขอให้ออกดอกอีหลีนะ คันบ่ออกงวดนี้ ปีหน้าออกแน่นอนเด้อ นอ สาธุ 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 เฒ่า ฮอดโบสถ์แล้วเด้เฒ่าบัดเนี่ย ห้วย ฮอดกะเตียนจังได๋ล่ะเฒ่า ฟ้าวขึ้นโบสถ์นะเปียงหลังข่อยแฮง เกียร์ลูกมานี่ข่อยก็หนักเด้ล่ะ อย่าดิ้นแฮงหลาย พ่อผมสิหล่น มันก็มิดอิ่มซิมเด้อเฒ่า เฮียนนัก มันก็บ่คือบ้านคือเมืองเพิ่นเฮียนเด้อเฒ่า เจ้าหั่นตั๊ว เป็นผู้โฮแม่ เจ้าคือว่าเจ้าสิโฮอยู่ซั่น ติ เออ บ้านอื่นเมืองอื่นเพิ่นมาอันเฮียนาค เพิ่นก็ยังโฮกันเด้อซั่นเด้ ติ บ้านเฮามาเฮียนาค คือถ่ายเอาแต่รูปเกิบเด้อซั่นเด้เฒ่า ข่อยว่าอยู่ซั่น โฮดีๆ เด้อ ฮะ โฮดีๆ เด้อ ติ โฮบ่ดีหลวงพ่อสิโฮเฮาเด้ เอาเฮียนาคนำกันอีแม่เฮาซั่นน่ะ เออ เอาเกียร์เอาลูกเฒ่า เออ โฮม เอาผู้เฒ่านั่งอยู่นี่คือบ่หิ้วให้ข่อยนะคะเนี่ย โอ้ย เฮียนาคแล้วบ่หิ้วจักคนนะเว้ย นี่ก็ได้ เอาไม้ซั่นน่ะเฒ่า เฮียไม้ เฮียไม้ โฮม โฮม เจ้า เจ้า อย่าเฝ้า อย่าเฝ้า เจ้า ให้ข้อยขอหนึ่งเด้อ ว่าหยัง ข้อยขอดาวลูกไก่จักเพลงนะเปีย ว้าย จักล่ะ ข้อยว่าแม่นพรภิรมย์ซั่นดอก อี้ ไปเฒ่าลูกไปขึ้นโบสถ์ซะ อี้ เอาซั่นน่ะ ไป ในตอนนี้คุณโยมเอ๋ย นับว่าสองเขือเฒ่าหากดีใจซ้อยซื่น ฮอดมื้ออื่นจั่งได้พาลูกน้อยไปเคียนให้แก่สงฆ์ จนได้ดำรงให้อุปัชฌาย์ตั้งแต่งผู้ฟังเอ๋ย บวชเป็นสามเณรแดงสมพ่อแม่แต่งตั้งแต่การกี้ก่อนมา ศรัทธาเอ๋ย เรื่องนี้ยังบ่ทันแล้ว เชิญโยมท่านคอยสดับเด้อโยมเด้อ ดูว่ายังก้าวไกลเรื่องราวบ่ทันแจ้ง ชีวิตของพี่เณรแดงสิเป็นไปจั่งใดนั้น เชิญฟังเพิ่นสิกล่าว พระอาจารย์นิรันดร์จรณะธัมโม เพิ่นสิจับเรื่องราว ภาคแสดงต่อซ้อนเป็นกลอนแหล่ต่อกะโยม นี่นะ จับเข้าเรื่องอันตาม เรื่องนำแถลงแนว ก้าวเน้นแรงลูกใหญ่มีต่อคดีแสดงเรื่องแนว ได้ไกลเมืองหนีบ้าน มาตุภูมิบ้านเก่า เข้าสู่กรุงบงนา มาเรียนรู้ศาสตร์ศิลป์ ก็ยังทุกข์บ่สิ้น แม่นได้อยู่กรุงศรี ความอยากเป็นเมธี จั่งค่อยหนีเมืองบ้านแล้ว บ่สำราญเท่าใดแล้ว อันแนวเรียนดอกเขียนทอง ฝูงกะโยมพี่น้องกะคงโง่ ผู้สุคน นับว่าลำบากล้นได้ท่องบนสาธยาย นอนตื่นสายบ่ทันการ ตื่นแต่มันบ่ทันแจ้งแล้ว ต้องจัดแจงแต่ตี 5 ถึงเวลาบิณฑบาต บ่ได้ขาดแท้แล้ว อันแนวท้องฝากก็ยอม ได้ขนมข้าวต้ม กะซุ่มซื่นดีใจ มื้อบ่ไปกะจำอด เพราะขาดแคลนแสนกุ้มแล้ว ซุมได้เคยไปเที่ยวกำดอกเมืองกรุงเสนทา ฝนกะฟ้า หนาวกะต้อง ทนสะบันดอกสันทรายเด่นมา ถึงว่าลำบากให้กะพออยู่กันไป เพราะสนใจดอกทางเฮียน จึงมันเพี้ยนบ่มีขาดแล้ว นับแต่นี้เมืองบ้าน 10 กว่าปีมิตรสิริ ต่างแต่พุ้นฮอดพี่ เคยคืนบ้านเจ้าหนึ่งคนเดียว ลูกหลายคนก็คงเลี้ยงสอง เคือบ่เกินขาด ม่วนหมู่ญาติเจ้าพี่น้องก็จำต้องสิลำเลียง คิดฮอดอยู่บ่แพ้ แต่ก็บ่ปานใด ว่าเป็นน้ำใจเจ้าของเอง อยู่ดอกติตอนนี้ละ เรียนบาลีก็สมดาม ปริญญาสามก็สอบผ่าน ฝากแต่ข้าวคืนสู่บ้านนั้น ตนข้อยหากบ่ไป ประโยคสามสอบได้ก็เลยบวชเป็นสงฆ์ มีญาติโยมอุปถัมภ์ ซอยเหลือดีลุล มีนายพูนเป็นโยมคำ อุปถัมภ์ให้เรียนต่อ ดีกว่าพ่อแม่สมันตนข้อยได้คิดไป ผิดหรือถูกบอกบ่ได้ ไผกะซ่างคันลืมตัว เป็นเจ้าหัวหรือโยมกะดังกะเดียวคือดำแล้ว เกิดเป็นวันบ่มีเว้าดอกคำลาวแม้แต่น้อย มีแต่ไทยอ้อยต้อยมาหน่อยกะซึมซุม กะขอบว่าสิมมแนว จากที่ดินอีสาน อยู่มานานกะหลงโต คิดว่าเป็นไทยซ้ำ ย่านตัวดำบ่คืนบ้านละ แสนรำคาญพวกน้องนุ่งนะ มาอยู่กรุงสาดอ่านละ คันเมือบ้านบ่สำบาย ว่าแล้วบ่อาจย้ายดอกคืนสู่ภูมิสถาน แสนเบิกบานอยู่เมืองหลวง หมู่คนกะย่อยอง นับแต่ของดอกเพิ่นพา 10 พรรษาแต่เรียนเล่า ก็เลยจูบประโยคเก่าอันสมดามดังกะใจ เพิ่นสิสมโภชให้ละ ยิ่งใหญ่จัดงานบุญละ ตั้งเจ้าคุณฉลองยศแก่มหาแดงทานเดียว เตรียมจัดงานวันที่ 5 ธันวามื้อสมโภชอีก บ่จักแก้วสิถึงมื้อแต่งเฉลิมนั้นดอกนางสาล คุณโยมเอ้ย ในตอนนี้จะพากเรื่องนิทานเรื่องคำกลอน ตอนนี้สองตายายได้แก่กายชราแล้ว บ่มีแนวทางพ้นอันความจนก็คือเก่า อีกทั้งลูกและเต้าได้จำห่างห่างหนี ไปอยู่พุ้นอยู่พี้ มีครอบครัวกันหนีไปไผไปมัน ครอบว่าจนทนกลั้น เลยจากกันไปคนกรรมตามเวรกรรมที่ตกแต่ง พ่อพิการขาแข็งก็เลยพรากจากเฒ่าสองเจ้าพ่อแม่ตน คือนกกาที่ห่างตนพรากพ่อแม่บ่ได้หา อนิจจาชีวิตทุกข์ระทมบ่มีแล้ว เดี๋ยวนี้บุตรตาแก้วผู้ไปเรียนทรงเพศ บ่ฮู้เหตุชั่วร้ายไปเน่าค้างอยู่วังใด แต่ที่แรกนั้นก็ได้มาเยี่ยมอยู่เพียงสองหน เดี๋ยวนี้โดนนานหลายบ่พ้อกายมาทางบ้าน ฮู้ว่าสมภารหล้าเป็นมหา ก็เลยบวชแต่ปีชวดขังพะวอบ่โง่โค้งเต่ามา ทราบแต่ว่าลูกหล้าบวชเป็นพระแต่ดนดน มีนายพลอุปถัมภ์อย่างดีเขาเว้า บ้า หรือว่าบุตรตาเหง้าสิได้ลืมพ่อกับแม่แล้วติน้อ สั่งบ่ส่งจอมอ ส่งข่าวคราวให้ฮู้ ตุลุลาเจ้าอยู่ไส คิดไปมาแล้วก็ได้เฒ่าพ่อใหญ่จันทร์คู่สา ไฟน้ำตารินลงจนค่ำแลงแสงคอย เมื่อใดค่อยค่อยดูหน้าคุณมหาสีโคงตาว สังมามิดอ้อยจ่อยบอกฮ้อย ไข่กะบ่ปานผู้ฟังเอ้ย บัดนี้นะ เพราะฉะนั้นนะ เฮาจังคิดกะมนมัว ได้เป็นห่วงลูกชายแพง มหาแดงมานี่ไกล ซ้ำไกล ตนเจ้าลงลาหาเฮา แสนบรรเทาอุดกันนะ ได้ลำพันกอดหัวเขา โอ้ย เขาบ่กินกันได้ คือสิไข่บ่สวงหายนะ เมื่อจังหนึ่ง มองเห็นเมฆกะเล่นพาย กำไฟ บูรพา พาพิรุณ หรือฝนกำลังลง บ่มีเอื้อหันเนง หลังคาเฮือนมุงหญ้า ฝนตกมากะแห้งหัว โอ้ย ฟ้ามันฮ้อง อยู่เทิงหัวเป็นมะเร็งเติง ตั้งอันจนเฒ่าตื่นภาวะนะ แสงทองพ่นดอกขอบฟ้านะ เมื่อไม่พวมเสียงสางเฒ่าพอสานอนค้างดังสนีดอกควรห่อห้องเนง คิดถึงคำก่อนมหาแดง เอ้ย ลูกแก้วพองนะ มาเป็นห่วงมากกันดอนตันตื่นวางอุลานะ คิดไปเห็นแต่ใบหน้า บ่มีบ่อนนะ สิเบาโบกเดโน ซ้ำกับไฟนะ โลกกันตูดล้นจนฮ้อนนะ ลูกอุทรหัวแก้ว แนวใดเด้งสิมา ทอผู้เป็นพ่อก็อยู่นี่ก็คงฮู้คนสุคนนี้นะ ความฮักลูกยังใหญ่ล้นกะหนักเกิงธรณีนะ เฒ่าพ่อสาคนดี เฒ่าแม่มีดอกคนดังกะดังกันนะ ดอกคืนนี้เฮงเนงนะ เจ้าหัวหลานผู้รับบทน้องเป็นเฒ่า สงสารลาวออกจนว่ายามกินข้าวดอกกินปลา คันได้กินกะลาบก้อยดอกซอยใส่ ใส่บักนาวนะ พันแฮงคิดอยู่เจ้าเจ้า ดอกเป็นห่วงดวงสมอนเดโน โอ้ย ถึงยามหลับยามนอนกะดัง คนสิเป็นบ้าหาง หลับตาลงคิดเห็นหน้า เมื่อผัวหาว่าแต่แม่น ว่าแต่แม่น ป้นกะบ่พอ เลยนอนให้ใส่แต่หมอนนิ่มนะ ซื้อเลข 10 กะหล่อนๆ ซ้ำสั่งบ่เสียดาย ใครนะไปดอกซ้ำแถวบ่แอวนำเจ้าพอดี ไว้ลักหนีขโมยตอน เสียให้โลกมื้อเก่าตา โอ้ย เมียสิด่ากะบ่ย้านดอกปานลาง เมียสิด่ากะบ่ย้านดอกปานลา ลักหนีเด่นน้องนะ ลูกจากไกลในครั้งนี้นะ ส่ำเงินหมื่นหลุดมือ เดี๋ยวนี้นะ ว่าพระทะเลกะลอยขึ้นนี่นะ มีบางคืนได้นอนไห้เหลือใจ โอ้ย แล้วกะจมนะ ยามบรรทมประสาทแข็ง กะดังอีกตาข้างกะเล่ามีนะ เฮ็ดได้เพียงกะเท่านี้ ได้แจ้ง หุงบ่มีลาบกดต่อ ขันดอกแซวแซวกะเล่าพอเจ้าเพียงมวย พระจันทร์โทลงคอยบ่เป็นตา น่าสิอยู่ ละกลมสุมสู่ตลอดแกง ดอกคือแห้งที่เบียก่อยให้เด็ดน้องนะ มื้อจังหนึ่งหนอ คันได้กินกะลาบก้อยดอกแกงเอียน ออมปลาไหล เกินลงไปปัดคาคอ เจ็บแม่นตายกะเล่าแขนเน่ง จังแม่นแสนละกำกุมนะ สมหัวใจบ่ได้ว่านะ ละอื่นนะ ใส่แม่อีนางเฒ่าตาสา คิดฮอดลูกน้ำตาย้อยนะ แม่นยาวไหลนั่นละนา ลูก โอ้ย แม่ใหญ่เอ้ย แล้วเบิ่งเฮือนซานกว้างต่อกว้าง บ่มีหม่องสินั่งห้องจักเม็ด เหลียวไปไสมาไส คิดพ้อตั้งแต่ลูกมหาแดงผู้อยู่เมืองกรุงกว้างพุ้นละ 14 15 ปีแล้ว บ่โง่โค้งต่าวมาจักเที่ย คันแม่นผู้อื่นแม่นได้แจกข้าวหาตาโดนแล้ว โอ้ย เฒ่ามีกะจักแม่นไปไส ไปตั้งแต่เว็นๆ พุ้น ปานนั้นว่าก็สิไปฟังเพิ่นตั้งบุญคุณ เฮียนจะเข้ากันเด้อ ว่าซั่น ว่าเพิ่นเอาบุญแจกข้าว ว่าซั่น บัดทีนี้จั่งใด จั่งบ่ทันได้สอดมา มันไปลอยนั่งฟังเทศน์นำเพิ่นละติบุปานนี่ โอ้ย จั่งแม่นโกม โกม โกม โอ้ย ไปร่วมบุญร่วมทานเพิ่นมาใหญ่เอ้ย กำพอดีก็เลยได้ไปนั่งฟังเทศน์ฟังธรรมนำเพิ่น กำพอดีอีหวึงกับบักกึมมันมาตั้งแต่กรุงเทพฯ ซั่นเด้ มันก็เลยได้ข่าวดีจากกรุงเทพฯ มาเว้าให้ข้อยฟัง ข่าวอีหยังวะติ ว่าข่าวลูกข้อยอันนี้แดงผู้ไปบวชเรียนเขียนอ่านอยู่กรุงเทพฯ เดี๋ยวนี้ได้เป็นใหญ่เป็นโตแล้ว พะนะว่า ขะย้อนเด้อ ข้อยนอนบ่หลับหลายคืนมาใหญ่ บัดนี้แท้มันสิเป็นลางบอกเหตุก็บ่จักเนาะ ข้อยสิฟ้าวเอาข่าวดีนี่เมียเว้าให้เฒ่าสาฟังเบิ่งกันนา คันพ่อใหญ่สาลาวได้ยินข่าวนี่ ลาวคือสิดีอกดีใจหลาย ก็ยังว่า มาเว้าเพื่อนพ่อใหญ่สานั่นก็นอนบ่หลับคือกันเด้ มาใหญ่หลายคืนแล้ว เป็นปีกหน้าปีกหลัง เป็นม้วนๆ ห้วยๆ คือสิแม่นเป็นลางบอกเหตุลางสังหรณ์คือข้อยก็บ่จักดอกยายเอ้ย มาฮอดเฮือนฮอดซานแล้ว แม่นไปอยู่ไสน้อ พ่อใหญ่สาก็ได้ ซุมื้อซุวันก็ยังนั่งสานกองสานไซอยู่หน้าบ้านหน้าเฮือนนี่ เดิกดื่นเที่ยงคืนก็บ่หลับบ่นอนเด้ ซุมื้อซุวันก็ได้ มื้อนี้แม่นไปอยู่ไสน้อ แนมไปทางเล้าเข้าก็บ่มี แนมไปทางคอกไก่ก็บ่เห็น แม่นลาวไปลี้อยู่ไสน้อ น้องก็มานายคักแท้น้อ คิดฮอดลูกแท้น้อ ข้อยสิฮ้องใส่จักบาดเบิ่งกันนะเว้ย โอ้ ลี้อยู่เกียใดน้อ คุณผัวข้า มีนอนไม่ค่อยจะหลับ กระส่ายกระสับ นอนไม่หลับมาตั้งหลายคืน เขาคือจัง เท้า มันจะเฮ็ดหยังอยู่เท้าสา มันคือเลยปีใหม่มาตะดนแล้ว มันผู้ใดมาร้องคาราโอเกะอยู่ไสอีกเนาะ ไปอยู่ไส เท้า เอา มันจะนั่งเฮ็ดหยังอยู่เดี๋ยวเนี้ย จะมาละติ มาแล้ว โอ้ย เฒ่าเอ้ย เสียงเพลงมาแต่ไสว่าหั่น เสียงอยู่เลาะนี่ล่ะ ซุมอยู่ข้างเฮือนว่าซั่นได้ลงกรุงเทพฯอยู่ติ บ่ เสียงหนูนี่ล่ะ หนูใด หนูมี แม่ นี่ติหนูมี เจ้าเคยเห็นหนูภูสิงห์บ่ โอ้ย อย่าว่าเถาะ นี่ติหนูมี นี่ล่ะหนูมี แม่นหนูภูสิงห์คือเขาขุดได้อยู่ภูกุมเขา เขาว่า เจ้าบ่จักดิ นี่ล่ะหนูมีพันธุ์พละล่ะนี่เฒ่า ติ เจ้าก็ว่านี่ล่ะ เอ้า แม่นเจ้าเป็นบ้าจัง จังมานั่งโศกนั่งเศร้าอยู่ผู้เดียวเฒ่าสา โอ้ย เฒ่าเอ้ย คันสิเว้าไปกะไดข้อยคิดฮอดลูก เจ้าคือจังมาส่งซื่นบานแท้เฒ่าเอ้ย ข้อยคือจังบ่มีกะจิตกะใจ เฮ็ดหยังทุกสิ่งทุกอย่างเลยเฒ่า เดี๋ยวนี้ตั้งแต่ เอา ข้อยว่าสิไปกวดหม่องนี้ ตาหน้าหม่องข้อยกินข้าวแลงแล้วนี่ ข้อยก็ขี้คร้านไปกวด เอามาอยู่อย่างนี้จะมานั่งโศกนั่งเศร้า จะคิดฮอดลูกว่าซั่นเถาะ คิดฮอดลูก เอาเฒ่าเอ้ย ย้ำมานี่ ย้ำมานี่ เซาก่อน เซาก่อน เจ้าอย่าฟ้าวโศกฟ้าวเศร้า อย่าฟ้าวคิดฮอดลูกเถาะ ข้อยมีข่าวดีมาเว้าให้เจ้าฟัง ข่าวดีหยัง เฒ่าเอ้ย หว่างหั่นนี่ข้อยไปนั่งฟังเทศน์กับผู้เฒ่าอยู่บ้านพุ้นล่ะ บ้านโนนศึกษาเฮาพุ้นล่ะ เพิ่นเฮ็ดบุญ บ้านนี้ก็พอดีนั่งฟังเทศน์อยู่หั่น อีหวึงกับบักกึมบัดมาแต่กรุงเทพฯ มันก็เลยได้ข่าวดีมาเว้าให้ข้อยฟังซะเด้เฒ่าเดี๋ยวเนี้ย คันว่าข่าวมาแต่กรุงเทพฯ ข่าวไผล่ะเฒ่า ข่าวลูกเฮา ข่าวลูกเฮา เอาข่าวลูกเฮาติ ข่าวไอ้เณรแดง อีหลีนี่ติเฒ่า เอาก็อีหลีนี่ล่ะเว้ย เอาเว้ามาซั่นน่ะ เฒ่า เว้ามา เอ้ย อีหวึงมันละว่าจังซี่ มันว่าจัง แม่ใหญ่มีเอ้ย พะนะว่า เดี๋ยวนี้นั่นไอ้เณรแดงลูกชายเจ้าไปบวชเรียนเขียนอ่านอยู่กรุงเทพฯกรุงไทย หลายฟ้าหลายปีแล้ว พะนะว่า เดี๋ยวนี้ลาวได้สำเร็จดังความตั้งใจลาวแล้ว พะนะว่าเฒ่า ลาวสอบได้มหาปริญญาธรรมเก้าประโยคพุ้น พะนะเฒ่า เดี๋ยวเนี้ย โอ้ย มาซังเจ้าของแท้เนาะบาดนี้ ซังเฮ็ดหยัง ข้อยละนั่งซังลูกอยู่ เขาว่ามันลูกลืมข้อย บัดได้แท้ลาวเรียนหนังสือตอนนี้ บ่แม่นทอดแต่นั้นเด้เฒ่า อีหวึงว่าเดี๋ยวนี้ลาวได้บวชพระแล้ว ได้เป็นฮอดนาคหลวง พะนะเฒ่า ปาดโถ มาโพดโพแท้ ลูกไม้หล่นบ่ไกลต้นอีหลีต้น ย้อนว่าความบ่เข้าใจเนาะเฒ่าเนาะ ข้อยก็เลยถาม เอาหวึงเอ้ย ว่าซั่นดอกว่า อันมหานี่แม่นหยังอีหล่า คือจังเว้าไปแต่แม่ใหญ่ดีใจแท้ว่าซั่น มันว่าม หานี่มันดีจังใดว่าซั่นว่า อีหวึงมันก็เลยว่าจังซี่ ยายมีเอ้ย บ่ดีจังใด เพิ่นเป็นมหาก็บ่ได้เปลี่ยนแต่เพิ่น เจ้าก็เป็นแม่มหา พูดเลย พ่อใหญ่สาก็เป็นพ่อมหา ได้เปลี่ยนยศ ไฮ่ก็ไฮ่มหา นาก็นามหา พูดแล้ว เฮือนก็เฮือนมหา เล้าเข้าก็เล้าเข้ามหา ปาดปาด รถจักรยานก็จักรยานมหา โอ่งก็โอ่งมหา เกิบก็เกิบมหา หมาก็หมามหา พะนะเฒ่า หมาก็เป็นมหา นี่เขา ได้เป็นมหาเบิดเฮือนก็ยังว่า กล้วยเขี้ยนนี่แม่นกล้วยมหาบ่นี่ เบิดเท่านั้นเฒ่า คันกล้วยมหา มหาสิแก่ขึ้นรถซั่นดอกนะ ว่าจะแม่นเว้าเปลี่ยนเนาะเจ้าก็ได้ ติ เฒ่าเอ้ย บัดนี้นั่นบ่แม่นส่ำนั่นเด้เฒ่า ส่ำใดอีก มื้อนี้วันที่เท่าใดแล้ว มื้อเนี้ย เอ้า มื้อนี้ก็วันที่ 9 เบิดมื้อแล้วเฒ่า วันที่ 9 แม่นบ่ นี่ๆๆๆ ยังอยู่สองสามมื้อหนึ่งตอนนี้เฒ่า แม่นหยังอีก อีหวึงว่าวันที่ 12 เดือนมกราสิฮอดนี่ เดี๋ยวนี้เพิ่นจัดงานโตงานใหญ่ เพิ่นสิจัดงานแต่งตั้งฉลองยศลูกเฮาให้เป็นเจ้าฟ้าเจ้าคุณพุ้นเด้เฒ่า เดี๋ยวเนี้ย โอ้โห ปฏิโทษ ได้เป็นฮอดเจ้าคุณพุ้นติเดี๋ยวเนี้ย จะว่าก็ว่าตั๋ว ปาดติ เจ้าคุณก็ยศตำแหน่ง ห้วย คือหลวงปู่ผู้กุมเขาเฮาตอนนี้ ปาด ปานนั้น คือฮอดเจ้าคุณพุ้นแล้วเนาะ คือจังหลวงพ่อเฮา หลวงพ่อใหญ่เฮานี่ตอนเนี้ย ปาดโธ่ เพิ่นได้เป็นใหญ่เป็นโตปานนั้นพุ้นติเฒ่า ปาดติโธ่ ปาดติโธ่ เอาละแม่เฒ่าเอ้ย อิหยัง ข้อยมีหัวคิดแล้ว อิหยังเฒ่า บัดนี้ล่ะเจ้าสิได้ไปเที่ยวกรุงเทพฯ เจ้าบ่ต้องเว้า เฒ่าเอ้ย เจ้าบ่ต้องเว้า แม่นหยังคือสิบ่ต้องเว้า เอาเป็นหยังว่าติว่า พ่อได้อีหวึงประกาศอยู่เฮียนงานแม่นบ่ พี่น้องป้องไป พ่อใหญ่แม่ใหญ่ตั้งแต่กี้อัน เพิ่นอยู่บ้านเฮาเพิ่นไปจังหันจังเพี้ยน เณรน้อยอยู่วัดบ้านเฮาผู้เฒ่าผู้โตเขาเจ้าฮักเขาเจ้าหอม ว่าเณรน้อยเป็นตาสะออน เณรน้อยเป็นตาฮัก เณรน้อยฮู้จักความ ผู้เฒ่าเขาเจ้าก็ฮักก็หอม พอแต่ได้ยินข่าวว่าลูกเฮาได้เป็นใหญ่เป็นโตแม่นบ่ ผู้เฒ่าก็พากันไปหากองฝากกองต้อนมา แม่ใหญ่มีเจ้าต้องลงกรุงเทพฯ เด้อบ่นาว่า เอาอันนั้นอันนี้มาฝาก อันนี้ก็ฝากไปให้ไอ้มอมก็ได้ ฝากไปให้ไอ้เณรแดงก็ได้ ฝากไปให้มหาก็ได้ ต่างคนต่างฝาก มันก็เลยหลายซะเด้อเดี๋ยวนี้ เอาบัดได้แม่นของฝากติเดี๋ยวนี้ ของฝากกองอีหลีอยู่นี่ เพราะว่าแม่นเจ้าไปเอามาแต่เฮียนงานซั่นดอก ไว้ ของฝากลูกตินี่ ของฝากเฒ่า เจ้าเบิ่งดูเนี่ย มีหยัง มันแน่ล่ะ มันมีแนวลูกเฮามักบ่ล่ะ เอาเบิ่งเด้อ เบิ่งเด้อ ข้อยสิไล่ให้ฟังกัน อันใดบ่พอเจ้าก็บอกข้อยเด้อเฒ่า ข้อยสิไปหาตื่ม เอาเบิ่งเด้อ บ่ว่าสิเป็นส้มปลาจ่อม บอมบักมี่ ปิ้งจี่ ส้มหม้อดอง ปลาแดกบอง แนวลูกมักกะเตรียมเอาเบิดแล้ว หน่อไม้ หน่อมี่ ผักนาง อันหยังบ่ขาดตกบกพร่องจักอย่างจักแนว คือว่ามีแนวใดขาดแนวใดเกินเจ้าก็บอกข้อย ข้อยสิไปหามาตื่มเฒ่าเอ้ย โอ้ย อันของอยู่ของกินของฝากของต้อนนี่เจ้าไล่มานี่ มันมีแต่ลูกเฮามัก มันบ่ขาดดอกเฒ่าเอ๋ย บ่ขาดบ่ มันขาดแนวเดียว ขาดแนวใด ในพกในไถ่เจ้ามีหลายปานใดเดี๋ยวนี้ ห่วย ห่วย มีอยู่ 200 นี่แหละเฒ่า ว้าย 200 ว่าติ แม่ใหญ่บัวผันแล้วก็เซาลุกขึ้นมาแล้ว ติ ไปก็สิ 200 คือกันหั่นตั๊ว แล้วก็ว่านั่นล่ะ เฮ็ดจั่งใดล่ะบาดเนี่ย เอาจั่งใดล่ะเฒ่า มันจั่งสิฮอดกรุงเทพฯ มา ระดับข่อยล่ะเฒ่าเอ้ย เป็นหยัง ระดับเจ้าเป็นหยัง รับรองว่าข่อยบ่จนปัญญาก็แล้วกันละ ระดับหยัง ระดับหยัง อย่าไปหาลูกลางเทื่อลางทีเนาะ คันบ่มีเงินเจ้าก็สิกล้าทุกข์ พ่อเจ้าของทุกข์อยู่บ่ เอาจั่งซี้เฒ่า เอาจั่งใด มื้อเช้าก็ไปเปิดข้าวมาม่า ข้าวอยู่ในล้อเฮายังอยู่ห้าสอบพอดี เจ้าไปตักออกไว้ซุมอยู่เฮียนนึ่งกินจักห้ามาเด้อเฒ่าเด้อ ที่เหลือปิดปากสอบดีๆ แก่ไปขายเบิดเลย ราคารถอยู่หั่นละ อันนี้ติอันปัญญาเจ้า นี่ล่ะปัญญาข่อย ข่อยเก่งก็ว่าโลด อันสิลงทุนฮอดขายข้าวพุ้นติ เอาบ่ขายมันจะได้ไปหรือ ขายสอบสองสอบก็ขายเบิดวะนี่แหม เอาก็ขายเบิดนั่นแหละ เอากลับมาเจ้าสิพาข่อยไปขอข้าววัดกินติเฒ่าเอ้ย โอ้ย เฒ่าสาธุ หากินพี่ปอบ มันแฮงบ่ดีอยู่ จะแม่นคักแม่นแน่ซะ เฒ่า เอ้า เจ้าอย่าจะปึกปานนั้น เดี๋ยวนี้ สิว่าข่อยปึกจั่งใด ลูกเฮาได้เป็นหยังเจ้าว่า เอาก็ได้เป็นเจ้าคุณ ได้เป็นฮอดเจ้าคุณแม่นบ่เฒ่า เจ้าคุณเพิ่นเฮ็ดไฮ่เฮ็ดนาติ ข่อยถามเจ้าเนี่ย เจ้าคือสิไปเกี่ยวหยังกันกับข้าวอยู่หั่น เฒ่า เจ้าไปฮอดเจ้าก็ไปบอกลูกซั่นตั๊ว ลูกหล่าเอ้ย ว่าซั่นเด้อ เดี๋ยวนี้นั่นพ่อขายข้าวมาหาเจ้าเบิดเลย ข้าวอยู่เฮียนบ่มีกิน ว่าซั่น เว้าส่ำนี้ล่ะ พ่อขายเอาเสียค่ารถมาแล้ว ลูกเฮาได้เป็นใหญ่เป็นโตปานนั้นแม่นบ่ล่ะ คันลาวได้ยินเจ้าเว้าจั่งซั่น ลาวก็สิเหลือตนซาด ลาวสิบอกลูกศิษย์ลาวไปซื้อข้าวโรงสีใส่รถ 10 ล้อพุ้น แม่เจ้าจะมา 10 ล้อบ่ เฒ่าสา ข่อยลืม เอาฮะ ข่อยลืมคิดพ้ออันนี้ เฮ้ย จะแม่นปึกคักเนาะเจ้าก็ได้ โอ้ มานี่ เอา ไก่ตีบักไหวเจ้าก็ขายเด้อเฒ่าเด้อ แสดงว่า ขาไปเฮาขี่รถไฟไป ขากลับเฮาขี่รถ 10 ล้อแก่ข้าวสาร มากินนำ เบิดเท่านั้นเฒ่าเอ้ย บู๊ย มานี่ไก่ตีบักไหวเจ้าก็ขาย เป็ดก็ขาย เปิดเกิดเป็นมื้อเป็นวันบ่เย็ดไตยังลูบไตแต่น้ำไก่กว่าละสังไหล ขายไปเลย ขายไปเลย บ่ต้องเอาไว้ไก่ตีก็ได้ บัดนี้มาสัญญาใจต่อกัน ในฐานะเจ้าเป็นฮอดพ่อเจ้าคุณ ข่อยก็แม่เจ้าคุณ มาเฮ็ดเพียลูก บัดนี้เจ้าก็เซาตีไก่ ข่อยก็สิเซาซื้อเลขให้กัน ได้เฒ่าเอ๋ย เรื่องส่ำนี้ไม่มีปัญหา ไม่มีปัญหาว่าติว่า ไม่มีปัญหาอยู่แล้ว คันจั่งซั่นมาพาข่อยไปเฒ่าเอ้ย บัดนี้เฒ่า มาสิพาข่อยเป็นจิ๊กแต่หัวปีแท้เนาะบัดนี้เนาะ เอาก็จั่งซั่นล่ะเนาะ พ่อเจ้าคุ้งแม่เจ้าคุ้ง เอาพ่อเจ้าคุ้งแม่เจ้าคุ้ง ล่ะ เดี๋ยวสิพาไปเที่ยว ไปบัดนี้ หอบเอาข้าวเอาของอะน่ะ ไปมาไป โอ้ย ไป เฒ่าผีบ้า เจ้าก็หอบเอาตัวเนาะ เอาก็หอบเอาซอยกันนั่นล่ะ ไปก็สิถือซอยซั่นน่ะ ไปยัง ก็ได้ เดี๋ยวเบิ่งดู เอ้า ชุดเจ้ามีส่ำนี้ติเฒ่า ส่ำนี้ต้องงามเบิดชุดเบิดเฮียน ป๊าดติโถ พุ้นน่ะ ใส่ฮอดเสื้อลูกไม้ ข่อยงามก็ว่าโลด แม่นหยังล่ะนั่น อิหยัง โอ้ย เฒ่าผีบ้าเอ้ย จั่งได้เอาเงินเหรียญบาทมาขอดใส่เสื้อจั่งซี้ โอ้ย เจ้าก็อึดแนวถ่วงเขาเนาะ เจ้าก็ได้ แล้วเบิ่งเจ้าของเนี่ย ผ้าขาวม้าคือบ่เปลี่ยนไม่แน่นขาดมาซั่นนั่นน่ะ โอ้ย นี่ก็ได้ เบิดเฮียนก็มีส่ำนี้ล่ะ เบิ่งผ้าสโลงเพิ่นมีแต่ยางกล้วย ไป ไป ใส่เข้ากรุงเทพฯ ไป นี่ล่ะชุดดีที่สุดแล้วหั่นน่ะ นี่งามที่สุดแล้วล่ะเนาะเฒ่าเนาะ ไป ขี้ไล่ก็ซ่างมันดอกว่าสิ้นก็สิ้นไหมผู้ดอก ไป ไปเฒ่าไป บัดนี้ ไปเที่ยวกรุงเทพฯ ก็นะแม่ใหญ่เด้อ นะ ขอสาธุเจ้ายกเรื่องนะ ตามเรื่องนิทานแฝง ขอแสดงเป็นบทต่อไปทางหน้า นี่แหละค่ารถไฟเฒ่าเอ๋ย ข้อยสิพาไป เพิ่นมาส่งค่ารถตัวนั้นเฒ่า เออ สองยายตาได้เตรียมพร้อม สิเดินทางดันด้น ตัดสินใจลงกรุง สัมภาระดอกเคียงต้อน มาโฮมท่อนกายของ ของฝากจากพี่น้องมีหลายหลากนาประการ จากข้าวสารจากแนวกิน หาบจนวินเซซาย หมายสถานีต้นเมืองอุบล รถไฟลองจนหลังโกงของน้อง ได้ฮู้ฮ้องว่าปวดแอว แสงทองใกล้สว่างแล้ว อันแจ้งส่องอรุโณ เมื่อยอะโข เฒ่าใหญ่เอ้ย ฮอดสถานีแล้ว ฟังเสียงแซวแซวจนสถานีเมืองอุบล เฒ่า อันข้อยไปซื้อตั๋วว่างหั้น บักอันขายตั๋วมันว่าจั่งซี้แหม ว่าจั่งใดเฒ่า อันรถไฟมันบ่ฮอดกรุงเทพฯดอกพ่อใหญ่ว่าซั่น เนี่ยมันสิฮอดไสฮะเนี่ย มันสิจอดหัวแมวโพงนี่พะนะ ห้วย นั่งรถไฟบ่ฮอดกรุงเทพฯก็บ่ต้องนั่งมันแหละเฒ่า เออ ไปขี่รถบัสพุ้น เอา ข้อยก็บอกเขาอยู่ว่าข้อยสิไปพาเมียข้อยไปขี่รถบัสอยู่ บขส ดอก มันก็พัดว่า หมู่เจ้าพากันไปโลดพะนะ รถบัสมันก็บ่ไปส่งเจ้าฮอดกรุงเทพฯดอกพ่อใหญ่ว่าซั่น เนี่ยฮอดไสอยู่บัด ฮอดหมอชิตพะนะ โอ้ย กันขี่รถหยังก็สิบ่ฮอดกรุงเทพฯ ก็นั่งมารถไฟอยู่แหละเฒ่า ติ จั่งบ่ได้ย้ายดุ เออ ซื้อตั๋วแล้วก็ขึ้นขี่ ได้ 6 โมงพอดี เสียงรถไฟเปิดโกดก้อง ขบวนเขียนเจ้าไต่หลัง ยินแต่เสียงเปิงปังกำลังลั่นเป็นจังหวะ พอรอฟอกะเลยกามกะเร็งกะเร็ว สิพากะใหญ่กะเสียงโวยวายนำฮ้องกะนำกันเป็นตาหน่าย ละนั้นแม่นละเสียงคนขายข้าวหมูแดงและน้ำส้ม นมฮ้อนอยู่รถไฟ อยู่รถไฟ ขบวนรถกะเขียนย้ายศรีสะเกษ สุรินทร์ บุรีรัมย์ จังหวัดกะสวงกะแซวแซวฮ้อง จักขายของหรือขายส้ม ขนมปังปิ้งบะหมี่ รถไฟจอด รถไฟจอดสถานี สาวกันตื่มกะเน่งน้อย ตาละหอย เจ้าอ่อนหวาน นี่แม่นแถวถิ่นฐานเขมรอยู่ปนไทย เนียงบ้องภาษาบ่ฮู้ไปเสียงเว้า อีกบ่นานก็เลยเข้าสถานีลำปลายมาศ ถึงโคราชกะบ่อนเบื้องดอกเมืองบ้านแม่ย่า ม ประวัติศาสตร์จารึกไว้ยังโกโก้ คนย่อยกสรรเสริญ เก่งเหลือเกิน คนยิ่งโมโห ศัตรูให้หนีภัย จนชาวเมืองกระทั่งไข้ฮู้จักดีถ้วนที เอิ้นว่าท้าวสุรนารี อนุสรณ์กะรูปปั้นดอกเห็นแล้ว ว่าซื่นชม คิดอยากไปกราบก้มดอกเขาซาอยู่กลางเมือง หน่อยหนึ่งเสียงสัญญาณ อูดรถไฟดังก้อง ยินแต่เสียงอยู่ในห้องกระตึงตั้งดอกเคลื่อนที่ หิบมานั่งเฒ่าใหญ่มี หิบมานั่งเฒ่าใหญ่มี อย่าได้แขนออกป้องเอี่ยมนะ ระวังไว้อย่าสะเพืองนะ อย่าสะเงือกเถลอ ขอสิขาดเจ้าหลุดหาย สองตายาย จอแจงกะซองกะแลขัวซ้าย บ่อยากอายเอามือซี้ เบิ่งยายมีต้นไม้แลนนะ ยายมีแงกแท้แลดอกเห็นแล้ว ซื่นสะออนนะ เดี๋ยวเบิ่งนะ ทรงละคือเสียแอนฟอน ตัวโลดอ่อนกะใจโอ้ คิดไปเห็นความทุกข์วันสิเจอทางหน้า บ่เคยมาโนไกลบ้าน ภูมิสถานดอกบันที เสียงรถไฟ ทุกข์คักๆ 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 ปรูนปรูน ถึงกะช่างไม่ถึงกะช่าง ทุกข์คักๆ เสียงรถไฟดังจังสีสวรรค์โลกนี้ เมื่อยมนุษย์ โอ้ย น้องนี่ พอตะวันนั้นสูญเศร้า ทินนากรกะค่อยค่ำนะ ทั้งรถไฟแห่งเจ้านำควันขโมง กะเร่งห้าวบ่รอช้า เจ้าแล่นไว อยุธยาแล้วได้ กะเบียดใส่บางปะอินนี่ บ้า มาคือคุ้นๆ แท้หม่องนี้เนาะ ปลุกเฒ่ามีเบิ่งกันนะ เฒ่ามี เฒ่าเอ้ย มันฮ้อนน้ำลายใหญ่แท้เด้อเนี่ย โอ้ย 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 ข้อยเมื่อยรถเฒ่า เมื่อยรถ เมื่อยรถ ผู้ใดก็สิเมื่อยคือกันตั๊ว รถไฟยอกไปเว้ยเฒ่า โอ้ย จะแม่นเมื่อยคักเมื่อยแน่ สนั่งรถไฟหัวสั่นหัวควนมา โอ้ย ผู้ใดก็สิคือกันตั๊ว ฮอดไสแล้วก็เดี๋ยวนี้ เอา ข้อยอ่านป้ายเบิ่งบางหั่นนี่ อิหยังอัน อยุธยา บางปะอิน บางปะหัน พะนะ อิหยังนี่ ลำลูกกา ปทุมธานี รังสิต พะนะ โอ้ย คือเป็นคุ้นๆ วะ อันว่ารังสิต รังสิตนี่หยัง บางปะอินนี่ ก็ได้ยินอยู่ไสวะ ข้อยคิดพ้อแล้วต่อสา ข้อยก็คิดพ้อคือกัน อยู่ในวิทยุ ผู้ใดพากย์ก็ เอา พ่อใหญ่ไวเพชร พจน์สุพรรณเด้ ว่าแต่พี่บ้า พ่อใหญ่ไวพัด พจน์สุพรรณ ว่าพ่อใหญ่ไวพจน์ เพชรสุพรรณซั่นเนาะ ว่าซั่นเนี่ยเนาะ ระหว่างใดก็คือเฒ่า พ่อใหญ่ไวพจน์อะ ข้อยได้ยินแต่บางสิตั๊ว วางใด ตั้งแต่รังสิต นั่น จนไปติดบางปะอิน พหลโยธินมีของกินไหมน้อง จัก แต่ว่ามันรถตั๋วบ่แม่นตัวนี้ เอา มันมีอีหลีตัวนี้ มีอีหลีก็ยังว่า กลับไป ไปเว้าสู่คนฟังแล้วบัดนี้ว่าเฮามาฮอด มาเห็นแล้ว หม่องบ่เคยเห็นก็ได้เห็น จะแม่นดีใจคักซะเนาะเฒ่าเนาะ ไปต่อเฒ่าจวด อยุธยาแล้วได้ กำเบ็ดใส่บางปะอิน หูได้ยินเนาะเขาจาว่าภาคกลางดอกเขาเน้น เว้าบ่เป็นเลยใจน้อยนะ เว้าบ่เป็นเลยใจน้อย สิจะจาบ่น่าเบิ่ง บัดนี้รถแล่นถึงหัวลำโพงใหญ่กว้าง เมืองหลวงตั้งฝั่งนคร สองตาใหญ่ใจฮ้อน เว้าแฮงหนสิไป จักว่าไทยน้อหรือเจ๊ก เว้านำบ่เป็นซ้ำ โอ้ยยายเอ้ย จั่งแม่นกำสองเฒ่า อันไทยเฮาบ่ฮู้ทิ้ง ละคักละเด้อยายมี ข้อยรถมืดแปดด้าน จักสิต้านว่าจั่งใด คิดบ่ออก ซอกบ่ได้ พอปานไก่ถืกเขาตี ของก็มีอยู่ลุงลัง ได้นั่งมึนน้อยืนซื่อ คักละเด้อ สองเฒ่า คงง่อยเหงา บ่เข้าท่าละยืนอีเติง เหลืองลา เหลียวเบิ่งหน้าเท่านั้นก็พอดาม เจ้าดังกัน เฮ้ย นะ เฒ่าเอ้ย เฒ่า ฮอดไสละเฒ่าเดี๋ยวเนี่ย ลง ลง ลงรถ ลงรถ ขนเอาเสบียง ขนเอาของ ฮอดไสแล้วอยู่ นี่ละมันฮอดแล้วนี่ สถานีรถไฟหัวแมวโพงนี่เฒ่า หัวลำโพงก็ว่านี่ หัวลำโพงนั่นล่ะ เขาบอกให้เฮาลงรถแล้วเด้บาดเนี่ย แม่เฒ่า คนคือหลายคัก เดี๋ยวเฮาจะบ่หลงติ โอ้ย หลายนั่นแล้วเฒ่าเอ๋ย แตกบึ้นๆ อยู่บ้านแมงเฮาเอาโลดเว้ย คนยังมาหลงมาหลายปานนี้ เฒ่า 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 สิบ่หลงแต่สิไปจั่งใดล่ะบาดเนี่ย คนนี่สิแม่นมาตั้งแต่บ้านเฮาผู้ใดส่วนหลาย เจ้าเห็นบ่เต็มบักลากอยู่นี่ โอ้ ตั้งแต่บ้านเฮาก็คือบ้านผู้ใด แต่มาเฮ็ดงานอยู่กรุงเทพฯ นี่แม่นบ่เจ้าว่า ทั่วแดน ทั่วทิศทั่วแดนเฒ่า มีสู่บ้านน่ะโลด แตกบึ้นๆ มา ว่าหั่นก็ข้อยก็ได้ยินแจ๋วพุ้นตั๊ว มาขายไอติม มีฮอดแจ๋วพุ้นติ เขาว่าจั่งใดเฒ่า ฮะ แจ่วอะ เออ เว้ย มันสิยากไง กะแจ่ว ข่อยกะจื่อได้คือกัน ตั้งแต่กี้ไปขายของบ้านเฮาดู เอา เจ้าก็ว่า เขานับเลข โบดใบบาบุญนำเสา ใบดำดินกินเหมย อูดังอูเด แมวกินปลาย่าง เห็นแต่กลางปลาแข้ว แมวกินปลาย่างกลางปลาแข้ว ลงเรือน้ำผู้แลง ปั่นข้าวจี่ติดงอนตอ ลงติ่งไงทวนบุตร โอ้ย เจ้าบ่ได้ยินติ เว้าไปทั่วไปทีป เจ้า เขานับเลขแหม เฒ่า เออ เฮ็ดจังได๋ล่ะบาดเนี่ย เอ้า ข่อยก็ว่าสิถามเจ้านี่แล้ว เออ สิไปจังได๋มาจังได๋ สิต่อรถไสไปหาลูกบาดนี้ โอ้ เว้าเพิ่นต่อรถมาติว่า เออ เอาอีหวึงมันว่าจังซี่เด้อเฒ่า จังได๋ มันว่าให้เฮาถือเอาของก็ลงรถไฟแล้ว เออ ไปยืนอยู่ข้างทาง มันสิมีรถอันหนึ่งแล่นมาฮับ มันสิไปส่งเฮาฮอดวัดเลย พะนะว่า รถหยัง รถหยัง ฮะ รถอีหยัง รถทิฟฟี่ หา รถทิฟฟี่ สีหยัง สีเหลือง เฮ้ย แต่พี่บ้า อีหยัง จะแม่นบ้านนอกคักเนาะ มันบ่แม่นรถทิฟฟี่สีเหลืองๆ นั่น รถหยังซั่นน่ะเฒ่า รถแท็กซี่ นี่ แม่นอยู่บ่เดี๋ยวนี้ อุ้ย จังได๋สิบ่แม่น เจ้าบ่เห็นอยู่ในหนังดาวพระศุกร์ติ สมัยไฟฟ้าเข้าบ้านเฮาใหม่ๆ จักเหลียว ข่อยบ่เคยเบิ่งหนังจักเทื่อ แท็กซี่ แท็กซี่มาแล้ว มาแล้ว แท็กซี่เจ้าเก่า ว้าย นั่นล่ะ เฒ่า เออ ที่ว่าคักแม่นแน่บ่ได้เทื่อ อันเหลืองๆ นี่รถแท็กซี่ นี่แหละเหลืองๆ นี่ๆๆๆ รถแท็กซี่ นี่ๆๆๆ แม่นหยังอีก อันทิฟฟี่มันสีใดบ่ รถทิฟฟี่ เออ เอาทิฟฟี่ก็แผงสีเขียวสิ บ่ได้ยินติเขาว่า จอดอยู่นั่นเด้อเฒ่า แสดงว่าสีเหลืองนี่แท็กซี่ เออ สีเขียวนี่ทิฟฟี่ เออ อันสีเหลืองๆ นั่นเด้อเฒ่า ใส จอดอยู่ นั่นน่ะแหล่ๆ สายยาวๆ นั่น เออ กับพี่บ้า อีหยัง จะพาไทยพี่น้องจะไปขี่ซะนั่น อีหยัง รถสูบส้วมตัวนั้น โอ้ย มันก็ขี่บ่ได้รถดูดส้วม มันสิพาเจ้าของป่าอ้อยแล้ว มันบ่พาเจ้าไปหาลูกแล้ว ก็ย้อนดอกก็ยืนอยู่หั่น ก็ว่าแม่นอยู่ก็ถืกหยังห่วยๆ อยู่ เจ้า ไปได้เตียนมานำลม ไปขึ้นรถ ได้ยินเขาเจ้าว่าอยู่ว่าหั่นเนี่ย ว่าไปอีก ลมโซยมา เหม็นอยู่ห่วยห่วย ไปต่อซะเฒ่า ไปต่อซะ ไปสิพาไปสั่น ไป ไป ซุมแท็กซี่กะว่านั่น ผัดมาเก่าสู่สี ไปไหนดี ดอกคุณลุงบอกมา สิพาย่าหาให้ บ่ายเอาของดึงซ้ำหัวขมำลมเกดี ละนิสัยเสีย ซุมอับปีม คันสิดากะพันยันถืกเขาฆ่ากะพ้องกันนะ ทั้งพ้องคิดอย่างสะบันดอกปอยแสงอยู่ในใจ บอกความในเขาฟังเอ่ย สู่ประการดอกจนสิ้น ลูกมาส่งสินสร้าง เรียนหนังสืออยู่เขตที่ละกำฟัง ธนบุรีพาพ่อหากันแน่ถอน เงินจ้างพ่อกะมีแม่กะมีนะ เลยได้ขึ้นแท็กซี่เขาเที่ยวดอกพาหา วาสนาจังเห็นกันจังดงดันมาพอ บุญเฮาเนาะจังได้มาเห็นหน้านะ คนมาหาลูกแก้วพอ ละโศกกระดาษโศกกันดอ ได้เป็นทานทานนะ เจ้าคุณนะ เฒ่ามีเอ้ย ในตอนนี้คนคงสิแตกจะวนวนดอกแน่นอังเทิงกุฏิ ให้คนนี้เบาบาง จังค่อยไปทอนอเฒ่าแน่ สามเณรก็มาเว้าถามข่าว ข่าวยังอยู่ข่าว คือจังเสียงเว้าลาว เณรก็คิดอยากฮู้จึงถามไถ่ว่าไรเลี้ยงนะ เฒ่าสาตอบตลอดเที่ยงว่าพ่ออยู่เมืองอุบลเณรเอ้ย มานำกันสองคนพ่อกะหวังสิมาหาเพิ่นมาหาแดงทาอาหารแน่ พ่อขอวันเณรลาบอกมาหาให้พ่อแน่ โอ้ย บอกว่าพ่อกับแม่เมืองอุบลมาฮอดแล้ว หิบมาฟ้าวแม่นรับของนะ เณรกะเบ็ดดอกใส่ห้องของท่านมหาแดง สองเฒ่าแยงกะนำหลังได้นั่งคอยแลจองนะ อย่าใบตองกะพันแล้ว เอาไฟมากะจุดต่อ นอนถ้าพ่อคันลูกแก้วมาหา หังเน เฒ่าเหล่านอนนั่นละนา กะโยม โอ้ย นายหนอ โอ้ย ฮ้อนแล้วมันยังกรุงเทพฯ ก็ได้ เฒ่าสาก็ยังไม่เป็นตาเมื่อย จะได้จะมานอนกวนตาดๆ อยู่กรุงเทพฯ กรุงไทย ผู้ใดย่างไกลมากก็มาหัวขวนลาว หากว่าสิปลุกข้อยก็เลยตนซาด มาใหญ่แนวว่าลาวเมื่อยโลด ข้อยก็เลยปล่อยลาวนอนดนเติบละละ แต่ว่าหม่องเป็นตาซังมาโกนคักโกนแน่ แต่ผู้หม่องเป็นตาซังก็ได้ แม่มันเนี่ย ว้าย เฒ่า ว้าย เณรน้อยเพิ่นลงมาบอกเด้อ เพิ่นว่าขึ้นไปได้แล้วเด้อ เดี๋ยวนี้ตื่นเถาะ มึงอย่ากอกเด้อ เฒ่าเอ้ย เฒ่า ว้าย ป้าด ตื่น ผู้ใดเอาสอบเข้าเฮามาไว้นี่ฮะ เอา ข้อยคือขายไปเบิดแล้วเนาะ เอา ว่ามันขึ้นก่อนวันพระติผัวข่อยบัดเนี่ย โอ้ ป้าด ทั้งเป็ดทั้งไก่บินสวนกัน เอา ว้า ว่าเข้าไปแต่แหม เข้าแหม เอาเข้าเฮียนแหม ว้าย จะมันเป็นตาหน่ายคักซะบัดนี่ เป็นบ้าเนาะ เฒ่า เฒ่า แม่จับขาลากก็บ่ตื่นบัด แม่ เฒ่าสา แม่นหยังเด้อนี่ อ่ะ แม่นหยังเจ้าคือยังนอนคักนอนแน่แต่ก็เดี๋ยวเนี่ย เจ้ามาดึงขาดึงแข้งข่อยเฮ็ดหยัง นอนก็บ่นอนซื่อๆ เอา ข้อยก็นอนขด ก็สิเป็นหยัง ก็สิให้นอนซื่อเฮ็ดหยังเด้อนี่ โกนวะนี่แหม อ้าว คนนอนโกนก็ย่อมมีไปบ้าง แต่เฒ่าเจ้าเป็นบ้าติ ผู้ใดสินอนบ่โกน แต่เจ้าหังโกกๆ อยู่ตั๊ว เอา เซา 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 ตื่น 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 เณรน้อยเพิ่นลงมาบอกให้ขึ้นไปได้แล้ว พะนะว่า ว่าแม่นเสียแม่ลูกอ่อน โอ้ย เว้าไปทั่วทีปทั่วแดนเนาะ เจ้าก็ได้ เฮ้ย หาเปรียบข่อยใส่อันนั้นอันนี้คือแท้ๆ ดอกเจ้าหั่นน่ะ ไป ไป ไปยัง เพิ่นว่าจักหน่อยแขกมาหลายว่าซั่น ว่ากันแขกมาหลายนั่น ผู้ใดก็อยากเอามุทิตา เพิ่นก็เข้าไปเว้านำเพิ่นส่ำใดส่ำหนึ่ง เข้าบ่ฮอดเพิ่นเด้ พะนะว่า โอ้ย เจ้าฮู้จักบ่มุทิตาแม่นหยัง ห้วย จะว่าข่อยว่าน่ะเฒ่า แต่ว่าแปลกอยู่ดิ แปลกหยังอีก บ่แม่นมาหาลาวตาตูบติเฒ่า ฮะ บ่แม่นมาหาตาตูบติ มันหยังคือสิว่าตาตูบ จักแล้ว บ่แม่นเพิ่นสิหาแนวไปมุตาเพิ่นติว่าตาตูบ มุทิตาบ่แม่นจังซั่น แม่นหยัง มุทิตาก็คือการแสดงความยินดีตั๊ว ติ ข่อยว่าสิหายาไปมุตาให้ลูกข่อย ข่อยว่าแม่นตาลาวตูบซะดิ ไป เดี๋ยวอย่าฟ้าว แม่นหยัง เอ้ย อิหยัง ข้อยสิบอกอันหนึ่ง ลูกเฮาเป็นเจ้าคุณ เออ เวลาเฮาไปจังซี่ เพื่อเป็นการบ่ให้ลูกเฮาอับอายขายขี้หน้าฮอดลูกเฮา เออ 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 เฮาต้องเว้าภาษาไทย เออ บอกข่อยแน่เฒ่า บอกข่อยแน่ เออ ต้องเว้าภาษาไทย มันจั่งค่อยถืก จั่งค่อยสิแม่น เว้าภาษาไทย เออ ภาษา ตายเนี่ยบัดนี้ ข่อยมาสิเว้าเปลี่ยน เอา มันสิยากอีหยัง ภาษาไทยซื่อ ๆ เว้าจั่งใดหั่น ฮะ เว้าจั่งใด โอ้ย นี่แหละข่อยนี่แหละ เจ้าฮู้จักว่าข่อยนี่ เจ้าเป็นหยัง นี่แล้วนี่เอกภาษาไทย เจ้านี่ติ นี่แล้วผู้ถือค้อนกับตอกสิ่วให้พ่อขุนราม ติ เอาสอนข่อยแน่เด้อเฒ่าเด้อ ภาษาไทยข่อยนี่คักขนาดเนี่ย ติ สอนข่อยแน่ สอนข่อยแน่ ไป ข่อยสิพาไป ไปหยังซั่นน่ะ ให้ว่านะจ๊ะเด้อ เอานี่ติภาษาไทย นี่แหละนะจ๊ะ เอามากอมเดี๋ยวนะจ๊ะ ว่าติว่า เออ โอ้ย ภาษาไทยนะจ๊ะ นะจ๊ะนี่แหล้ว ไปหยังซั่นน่ะเฒ่า เออ อย่านะฮะเด้อ โอ้ย เด้อ ไป เออ ไป ไป แล้วก็พาเดิน โอ้ เฒ่าทะลุโลกอีหลีเนาะ ขอเจริญสุขเจริญพรเจริญธรรมบรรดาท่านสาธุชนญาติโยมนะ ที่มาร่วมงานฉลองเจ้าคุณในวันนี้ สำหรับคุณหญิงคุณนายที่เดินทางมาถึงสถานพิธีแล้วก็ให้พักผ่อนตามสบาย แล้วก็ขอประชาสัมพันธ์ถึงแม่ครัวแสนสวยด้วยนะจ๊ะ แม่ครัวแสนสวยที่มาทำสำรับกับข้าวงานเจ้าคุณในวันนี้นะ ผงชูรสไม่ต้องไปใส่เยอะนะ เดี๋ยวแขกเจ้าคุณเอาหัวหลกหัวล่อนไปหมด ไม่มีใครรับผิดชอบนะจ๊ะ แล้วก็ประชาสัมพันธ์นะ ถึงคุณหญิงคุณนาย ทราบข่าวว่ามาจากบ้านโนนศึกษาก็มากหน้าหลายตาด้วยกันเยอะแยะมากมาย แล้วก็ประชาสัมพันธ์นะ คุณหญิงคุณนายนะ มาถึงงานเจ้าคุณแล้ว ก็ให้นั่งเป็นที่เป็นทาง ให้จับกันเป็นกลุ่มเป็นก้อน อย่าไปเดินพะโว่เพเว่นะ แล้วเขาว่าเราบ้านนอกเอานะ คุณหญิงคุณนายนะ ฝากด้วยก็แล้วกันนะจ๊ะ โซนด้านซ้ายมือของเจ้าคุณก็จะเป็นโซนธรรมชาติ นั่งได้ตามสบาย แล้วก็โซนด้านขวามือของเจ้าคุณก็จะเป็นโซนห้องแอร์นะ มีเก้าอี้หลุยส์ต้อนรับอย่างดิบดีเลยนะจ๊ะ คุณหญิงคุณนายนะ โอ้ย เฒ่า เวลารับอาหารอย่าสวดลวดนะ คุณหญิงคุณนายนะ เฒ่าเอ้ย ฮะ ตามสบายก็แล้วกันนะจ๊ะ ลูกเฮามาคิวแท้ คิวแนวใดอีกล่ะ มาคิวปานหมอหมอแท้ เอาจั่งใดจะวางซั่น เอาจั่งใดฮู้จักว่าเฮาโซนนั้นโซนนี้มา เจ้าบ่ได้ยินสิเพิ่นประกาศว่าหั่นนี่ ลาวก็บวชแต่น้อยจนใหญ่เนาะ ลาวก็สิเก่งตั๊ว ลาวก็สิแนมเห็นซอดเห็นเบิดซะตั๊ว เออ ก็ยังว่าอยู่ ส่องเบิดตั๊ว เห็นเบิดนั่นตั๊วนั่นน่ะ เออ ลาวบวชแต่น้อยจนใหญ่เนาะ บ่ว่าแต่โซนแต่หิ้วแต่หาบดอก เถิงเอามาเบิดเลย เอ้ย เถิงหาบเถิงค้อนพุ้นเดี๋ยว บ่ว่าแต่โซนเดี๋ยวไป ยัง ตามสบายนะฮะ คุณหญิงคุณนายนะ ข้อยสิพาขึ้นไป บ้านบ่หลังนี่ติเฒ่านี่บ่หลัง นี่แล้ว หลังบักใหญ่บักเตนี่แหล้ว ป๊าด สภาพเราบ่ไปยามบ้านเฮาจักเทื่อละแม่ หม่องอยู่ดีปานนี้ตั๊วเนี่ย ปาดโธ่ ใหญ่กว่าวัดบ้านเฮาพุ้นตั๊วนี่เฒ่า เออ ยังว่าอยู่ กุฏิจั่งใดว่าแม่นศาลาวัดบ้านเฮาโลดเว้ย ก็ยังว่าอยู่นั่นแหล้ว ป๊าดติโธ่ เอาเฒ่า เฒ่า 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 มีฮอดรถฮอดลา เฒ่า ตามสะดวกสบายก็แล้วกันนะ คุณหญิงคุณนายนะ ไปๆ ข้อยสิพาขึ้นไป ดูแลกันก็แล้วกันนะจ๊ะ เออ ไปเฒ่า เฒ่า เออ ข้อยสิพาขึ้นไปเว้ย เอาย่างจะไป ย่างขึ้นไป มาบาดนี่ เอา ประนมมือขึ้นเด้อบาดนี่ ข้อยสิพาไหว้ลูกเด้อบาดนี่ เอาไหว้ตั๊วเฒ่า นั่งอยู่นี่ล่ะ นั่งอยู่นี่ล่ะ อย่าไปใกล้เพิ่น เออ เอาอัญชลี เอาลี้แล้ว ลี้แล้ว เออ เอาก้มลงบาดนี่ นินทาเจ้าอาวาส ว้าย จั่งใดจะวางซั่นเดี๋ยวเนี่ย อ้าว บ่แม่นติ อุ้ย จั่งใดจั่งไปเว้าซั่น ปานนั้นบอกข่อยว่าอย่าปล่อยไก่ บ่เจ้าของกันปล่อยเองหั่นเนี่ย เอา ข้อยก็ได้ยินแม่ออกบ้านโนนศึกษานี่แหละว่า โอ้ย เพิ่นบ่ได้ว่าจักเทื่อดอก เว้าไปทั่วหลายเจ้า ไปวัดยามใดก็อัญชลีนินทาเจ้าวัดอยู่ บ่แม่นติ บ่แม่น เพิ่นบ่ได้ว่าจักเทื่อดอก ติ บ่นินทาเจ้าวัดเนาะ บ่ นินทาแต่พระลูกวัด เพิ่นบ่ได้ว่าดอกฮะ เว้าไปทั่วหลายเจ้าก็ได้ ฟัง ข้อยสิพาว่า ไป ไปซั่นไป อัญชลี วันทา อภิวาท สาธุนะจ๊ะ ขอความทุกข์จงมีแก่โยมทั้งสองคนนะจ๊ะ ได้ยินลูกถามคือข่อยบ่ บ่ได้ยินแต่ลาวว่าหยังทุกข์ๆ นี่ล่ะ ลาวถามเฮาว่าสองคนขี่รถบรรทุกมาทุกข์มาหรือจ๊ะ พะนะ บอกลาวไปเลย เปล่าดอกลูก พ่อกับแม่ขี่รถไฟมา เอ๊ะ เบิ่งสิ หัวสักหัวคอนมา ขี่รถไฟมาจนเมื่อยเอแล ดูหน้า เจ็บหลาย ดูตา คือกระดูกช่วงนี่เจ็บเบิดตนเบิดโตเลยลูก เออ ดูหน้าดูตา ดูการแต่งเนื้อแต่งตัว ดูกิริยาท่าทางสองคนนี้เนี่ย มาจากไหน เป็นมิจฉาชีพมาขโมยของหรือเปล่าเนี่ย ดูหน้าพึ่งวึ่งอย่างเลยเนี่ย เอา ลาวเว้าหยังเฒ่าเอ้ย ลาวคือบ่ ไม่ได้แล้วนะ คุณหญิงคุณนายอย่าเข้าใกล้นะจ๊ะ เดี๋ยวฉันจะไถ่ถามดูนะ ระวังให้ดีนะ สองคนนี้หน้าตาเนี่ยเหมือนโจรภาคใต้ไม่รู้เนี่ย เฒ่าเอ้ย เออ เบิ่งคนในเมี่ยงเพิ่นดู เออ เพิ่นใส่เกิบส้นสูงส้นหยังมาพุ้นตอนนั้น เออ โอ้ย บัดเจ้าแม่นยังใส่เกิบบูทเข้ากรุงเทพฯ ข่อยละเงิด เว้าแล้วตอบเบิ่งเจ้าของเนี่ย จักใส่เกิบหยังมา มีแต่คนถ่ายรูป เออ ไป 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 เออ มาถูกที่ถูกงานหรือเปล่านี่สองคนนี้เนี่ย ไม่ได้แล้ว ฉันต้องไถ่ถามดูแล้วเนี่ย โยม เพิ่นว่าหยังเฒ่า โยม เฒ่า เจ้าถามหาบักยม บ่แม่นอยากกินส้ม โอ้ย ติเฒ่า อยากกินบักยม มันก็มีตั้งแต่ฮอดแจ่วเจียพุ้น เอาไปแม่เฒ่า เออ นี่เอายกประเคนเพิ่นนี่ เอาลูกเนี่ย เอามานำอยู่ แจ่วเจียกับบักยมเนี่ย โยมเป็นใคร แม่ อิหยังอีกวะ มาไปหน้าแท้เนาะ บัดลูกเจ้าคือถามหาเห็ดไข่ยามนี้เฒ่า เอา มันบ่มีดอกเห็ดไข่ ผู้ใดซ่าว่าเห็ดไข่เกิดยามนี้จักเทื่อ เออ มีแต่เห็ดเฟี้ยงกับเห็ดนางฟ้าแหละ แนวว่าเกิดเบิดปี เอาไป เอาไป อันให้มันถืกยามก่อนลูกเอ้ย อันยามเห็ดตะไคร้ เห็ดละโงก หรือเห็ดเผิ้งเนี่ย อ่าฮะ เออ ยามมันเดี๋ยวพ่อกับแม่สิส่งใส่รถตู้ลงมาให้ดอก มาทำไม แน่ อิหยังอีก ลูกเจ้าถามหาหน่อไม้บาด มันบ่อึด หน่อไม้บ่อึดจักเทื่อเฒ่า เอาไปเลย แมงวันน้ำ อย่านั่งอยู่ในกระตานี่ พ่ออยู่ได้ล่ะ ไป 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 เออ นี่เด้ มีเบิดซุแนว เอามานำอยู่ลูก เอามานำอยู่เนี่ย หน่อไม้ หน่อไม้เสริม อ่าฮะ อันอยู่ในติบนี่คือหน่อไม้แม่เจ้าเขียนแล้ว ไม่มีหน่อไม้ไดโนเสาร์เหรอ ไม่ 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 หน่อไม้เสริมนี่ หน่อไม้เจ้าแม่เจ้าเขียนแล้วเนี่ย อ่าฮะ เออ อันอยู่ในน้ำเขียวๆ นี่คือยานางลูก ยานาง อ่าฮะ แม่เจ้าอุตส่าห์นั่งย่องย่อง เป็นยังไง ยานางมาเบิดเวนเบิดมื้อฮอดบ่เซาเมียลูก นี่ เอาให้แล้วเนี่ย นี่โยมมาฟังฉันไม่รู้เรื่องหรือไงนี่สองคนนี้เนี่ย เอา หูหนักจริงๆ เลยเนี่ย อายุเยอะแล้วหูหนักนะ ฟังไม่รู้เรื่องเลยเนี่ย มั่วไปหมด มั่วกันใหญ่แล้วเนี่ย ไปไม่กันนะเฒ่า สิบ่ได้ไปไม่สติตอด ไปไม่สติฮะเนี่ย ก็ไปฟังนำกันเบิ่งกันนะ เจ้าเว้าจังได๋เจ้านี่ เอาแม่เจ้าเฮ็ดหยังฮะเนี่ย ข่อยเปลี่ยนท่านั่งเลยเถอะ ดูสรีระสังขารโยมมันน่าจะไม่รอดถึง 2 ปีนะ รอดนำกันนี่แหละ ฉันถามว่าโยมสองคนน่ะเป็นใคร โอ้ย เฒ่าสา เฒ่าผีบ้าเอ้ย ชัดเจนหรือยังอะ เพิ่นถามว่าเจ้ากับข่อยนี่แม่นไผ มาเหียดไข่ เหียดไข่ มีแต่เหียดค้อนนี่แหละอยู่นี่ เจ้าว่าบ่ เจ้าว่าก็ได้ โอ้ ก็นั่งฟังนำกันอยู่เนาะนี่ก็ได้ เพิ่นถามว่าเจ้ากับข่อยนี่แม่นไผ แต่นี่เพิ่นว่า เพิ่นว่าจั่งใดก็ว่าหั่น เจ้ากับข่อยแม่นไผ โอ้ เหียดไข่ เหียดไข่อยู่เนี่ย เป็นจั่งเป็นในลูกเว้ากับเฮาภาษาไทยตัวนี้ ว้าย นี่เดี๋ยวสิลองภูมิเฮาตัวนี้ เพิ่นสิลองภูมิเจ้านี่ดอก เพิ่นสิว่าจะเว้าไทยบ่เปลี่ยนซั่นแล้ว สิแม่นนั่นแหล้วเนาะ โอ้ย มาเล่นกับของดิติ ก็ยังว่าอยู่หั่นแหล้ว ลองเบิ่งโลดติ อันลูก จื่อพ่อจื่อแม่ไม่ได้เหรอ อันนี้พ่อจารย์ครูสา พันพลา อันนี้แม่มี พันพลา เบิดโตค่ะ โยมมาชื่อสาใช่ไหม สา พันพลา ส่วนคนนี้ชื่อมี มี พันพลา จากที่ไหนกันเนี่ย เอามาจากเวียงลำปาว มาจากสหัสขันธ์ มีหน้า หน้าเหมือนไดโนเสาร์ จังหวัดกาฬสินธุ์ ดินดำน้ำสุ่ม โอ้ โยมเนี่ย ปากกุมภ์คือแค่แก่งหาง จื่อได้ไหมลูก จากที่ไหนนะ จากกาฬสินธุ์ อ๋อ จากกาฬสินธุ์ ดูหน้าดูตาดูกิริยาการแต่งเนื้อแต่งตัวเนี่ย โอ้ย จากกาฬสินธุ์ จากกาฬสินธุ์ มาทำอะไรกันเนี่ย มายามลูก อะไรนะ มายามลูก นี่อะไรนี่ หอบหิ้วกันมาพะรุงพะรังเยอะแยะมากมายนี่เต็มเลยนี่ อะไรเนี่ย เอาของฝากของต้อน ตะกร้าอะไรเนี่ย หาตะกร้าไม้ไผ่ลูก ฉันรู้ว่าตะกร้าไม้ไผ่ ในตะกร้าไม้ไผ่นี่อะไรเยอะแยะมากมายเนี่ย ก็ของฝากของต้อนพ่อลุงแม่ป้า เอาอาหน้าบ่าว เพิ่นฮู้จักว่าพ่อกับแม่สิมายามลูกนี่แหละ ก็เลยฝากมาให้ นี่เขียวๆ ลูกใหญ่ๆ เขียวๆ หนามเล็กๆ เขาเรียกอะไรกันเนี่ย เขาเรียกมะหมี่ อะไรนะ มะหมี่ เขากินยังไงเนี่ย เอามันสิยากหยังลูก คำส่ำกินมะหมี่ เฮาก็มีดอิโต้มาผ่าเคิ่งออก ผ่าเคิ่ง คันหน่วยสุกมันก็สิเหลืองอุ่ยหุย เป็นยังไง เอ้า มันสิหอมถ่วนถ่วนขึ้นมาตำดังเลยลูก กินกับอะไรได้บ้างเนี่ย กินกับไอศกรีม กินกับครัวซอง กินกับสิงคโปร์ กินกับสลิ่ม อ๋อ มันกินได้หลายอย่าง กินได้หลายอย่างลูก หรือสิกินในดอกก็กินแซ่บ อันนี้นี่ข้างๆ มันนี่เขาเรียกอะไรเนี่ย นี่หำบักมี่ เขาไปกินยังไงเนี่ย เอามันสิยากหยัง เขาก็ต้มเด้ ต้มซุปเด้ ต้มซุป ต้มซุปก็ได้ ต้มซุปได้ ต้มซุปก็ได้ ซุปแล้วก็กินเลย ไม่กินไม่ได้หรือไง โอ้ย คันจะไปจ่งไว้โดนลูกเอ้ย ทำไม ไม่ได้ยินเขาว่าเรากินซุปบักมี่แล้วเที่ยว ขี้อยู่อย่างคืนน่ะลูก อ๋อ มันต้องกินทันที ต้องกินทันที ไม่งั้นมันจะเน่า ใช่แล้ว อ๋อ นี่เป็นพวกเป็นพวงไง อะไรเนี่ย สีส้มๆ แดงๆ เนี่ย ใส่ เป็นพวกเป็นพวงไง เอาอยู่นาทามเฮาหั่นเด้ อะไรนาทาม เอามันเป็นปุ้มเป็นโงนอยู่ มันห้อยมาย้วมมาหย่วงอยู่ เขาเรียกอะไรกันนะ เขาเอิ้นว่าหมากผีพวน หมากผีพวน หมากผีพวน เขากินยังไงกันนะ เอาเขาก็เด็ดออกมาจากพวงมัน เขาก็บีบป้อดใส่ปากเลย มันสิส้มปล่อยๆ ดอกลูก อ๋อ หมากผีพวนนี่นะ หมากผีพวน อ๋อ แล้วเปลือกมันกินได้ไหมเนี่ย เอาเปลือกมันก็ไม่กินจักเทื่อ มีแต่กินในมัน อ๋อ กินในมัน ก็กินได้ บางคนก็ไม่กินในมัน อ๋อ อันนี้หมากผีพวน หมากผีพวน แล้วนี่เหมือนลูกระเบิดได้หลายสีนี่เขาเรียกอะไรกันเนี่ย อยู่ข้างๆ เนี่ย อันเนี้ยมะเขียบลูก มะเขียบ อะไรนะ มะเขียบ มะเขียบ เออ แม่ใหญ่ผันฝากมา แม่ใหญ่อะไรนะ แม่ใหญ่ผันฝากมา แม่ใหญ่ผันฝากมา มะเขียบเนี่ย แล้วทำไมมันมีหลายสีจังเลยเนี่ย มะเขียบ เอ้า หน่วยสีม่วงม่วงนี่คือมะเขียบเข้ากำ หน่วยสีหนาหนาหน่อยคือมะเขียบหนัง นี่ล่ะเนี่ย เออ อันหน่วยใหญ่ๆ นี่คือมะเขียบฝาย ดำๆ เนี่ย ดำๆ แก่นคอลอเนี่ยคือมะเขียบหลอด เอาไว้ฝนทาฝีลูก ถ้าเป็นสรรพคุณทางสมุนไพรด้วยนะ ทางสมุนไพร ฝีหัวเอี่ยนก็ฝนใส่ทาได้ ฝีบักม่วงก็ทาดี โอ้ ได้หลายฝี ได้หลายฝี แล้วนี่อะไรเนี่ย ลูกเล็กๆ อะไรเนี่ย เนี่ย ห้วย อย่าฟ้าวไปหม่อมกินไหมล่ะ อ่ะ ทำไม บักถั่วดินลูก บักถั่วดิน บักถั่วดิน เขาต้องทำให้สุกก่อนใช่ไหม เออ มันต้องทำให้มันสุกก่อน ถ้าไม่สุกนี่มันเป็นอะไรเนี่ย เอากินลงไปเดี๋ยวนี้ก็หยิ่งเดี๋ยวนี้แหละท้อง ให้ถามเลย หยิ่งนี่เป็นอาการลักษณะยังไงกันนะ แม่เฒ่าเอ๋ย แม่นหยังล่ะหยิ่ง จะมาถาม คุณหญิงคุณนายเขาอยากรู้ว่าหยิ่งเป็นอาการยังไง ลักษณะยังไง อันหยิ่ง ท้องหยิ่งไหม หยิ่งก็คือหยิ่งนั่นแหละเฒ่า หยิ่งก็คือหยิ่งแม่ หยิ่ง หยิ่ง มันสิเป็นแบบว่าแขนขังอยู่อือลืออือลือดอกลูก เออ มันสิเป็นแขนสิเอียมก็ไม่เอียม บางเทื่อบางทีนั่น ตดใส่แต่กันเด้ลูก คันอาการเหยิงเนี่ย อ๋อ อาการเหยิงเป็นลักษณะอย่างนั้น แค้นขังอยู่อือลือ คือจั่งปลาหนองผือไม่มีตัวบอนนี่ลูก อ๋อ ปลาแก่งหางนี่นะ ปลาหนองผือนี่นะ โอ้ ช่างอารมณ์ขันดีจริงๆ เลยโยมเนี่ย แล้วเนี่ยเจอกันหรือยังลูกของโยมอ่ะ อ่ะ เจอแล้ว เห็น อยู่ที่ไหนกันนะ นี่เด้ นั่งขาวจูนพูนอยู่ต่อหน้าพ่อนี่เด้ ที่ไหนนะ นี่เด้ มหาแดงนี่เด้ ฉันเนี่ยนะลูกของโยม นี่แหละลูกพ่อ เอ้า ไม่ใช่โยมจำคนผิดแล้วเหรอ เอา จื่อได้ ฟักแต่ให้หมุนๆ มา พ่อกับแม่ก็จื่อได้ ลูกของโยมมาชื่ออะไรนะ ชื่อแดงพันพละ ฉันก็ชื่อแดงเหมือนกัน แน่ พันธุรัตน์ มาสั่งว่าแต่เฒ่าเอ้ย มันจุ่มได้อีกเนาะ กอได้อีกเนาะ บาดนี่ แดงพันธุรัตน์พะนะ บ่แม่นลูก บ่แม่นลูกยักษ์ติเฒ่า โอ้ ไป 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 หล่าเอ้ย ไป อย่ามาหยอกพ่อคักกระดอกกระเดี้ยไรเถาะ พ่อเมียแล้วล่ะ อย่า ฉันว่าโยมมาจำคนผิดแล้ว จื่อได้ ยังได้สิจื่อบ่ได้ ได้จำได้ โยมเนี่ย สายตาฝ้าฟางมานี่ อายุโยมก็แก่ตัวลงมา อายุเยอะขึ้นนะ สายตาโยมก็ฝ้าฟาง เคยกินไหม สมองอะเลอะเลือนไปหมด เคยกินไหม ใบแปะก๊วยบำรุงสมองอะ เบียร์เลยนะ เบียร์แปะก๊วยเหรอ ใบแปะก๊วยอะ เคยกินไหม โอ้ ใบแปะก๊วย ไม่เคยหรอก เคยกินแต่กล้วยอีออง มิน่าสมองเสื่อมอะ โอ้ มิน่าสมองเสื่อม มาจำใครก็ไม่ได้ เอา เฒ่าเอ้ย เฒ่า อย่าเข้าใกล้นะ อย่าเข้าใกล้นะ โอ้ย ไม่พอใบเนี่ยล่ะเอ้ย เป็นจัง เอ้า ห้วย ห้วย มาสั่งว่าแต่หั่น แล้วจะมาจับทำไมเนี่ย ไม่มีมารยาทจริงๆ เลยนะโยมเนี่ย เป็นลูกเป็นเต้าก็ให้พ่อใบเนี่ยล่ะเอ้ย ฉันบอกไปแล้วว่าฉันไม่ใช่ลูกของโยมไง อย่ามาเข้าใกล้ ใบนิดใบหน่อยมันบ่เปีย อย่าเข้าใกล้ ห้วย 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 เอ๊ะ ห้วย ไม่มีมารยาทนะ บอกดีๆ นะ ไม่ฟัง ฟังไม่รู้เรื่องหรือไงเนี่ย แม่เฒ่า หอบหิ้วข้าวของออกไปเลย อย่ามาเข้าใกล้ มันเป็นไล่ตังเหรอเด้ลูก ฉันเอาน้ำร้อนสาดโยมนะเนี่ย ห้วย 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 ไม่มีมารยาทจริงๆ เลย เฒ่าเอ้ย เอาต่อสาม มันหยังจะคือเป็นผู้ตู้เพิ่งตังออกมาเดี๋ยวเนี้ย มันเป็นไล่ตังเหรอเด้เฒ่า ไล่ตังแนวไหนอีกล่ะ ไล่ตังกันตัวว่าจื่อข่อยจำข่อยบ่ได้ ว่าข่อยจำคนผิดพะนะ เอาเฒ่า ไป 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 หอบหิ้วข้าวของลงไปเลยไป อยู่ดอกบางหันนี่ก็ได้ เสียเวลาหมดเลยเนี่ย แต่ว่าเราก็ตังอีหลีนั่นละ แต่ว่าเราเป็นหยังเราคือบอกกับเจ้าจังสั่นหัว ก็จักแล้ว ข้อยก็คิดอยู่ เอ้า คันร้องมันบ่แม่นร้องมาโดน ร้องโดนปานนี้เดี๋ยวนี้ จะว่าข่อยว่าล่ะเฒ่า มา คำว่าลูกจื่อบ่ได้ มันสิแม่นบ่ ลูกของเฮาแม่นจั่งใด๋ ข่อยก็จื่อลูกได้อยู่ เอาแม่นอยู่ หมู่เฮาจื่อได้ แต่ว่าเราว่าเฮามันบ่แม่น โอ้ย มันบ่แม่นดอกเฒ่า ไป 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 ข่อยสิพาเขาไปใหม่ บัดนี้เขาไปกับข่อย ข่อยสิเป็นผู้เว้าเอง โอ้ย เขาไปรถ เขาไปรถ ข่อยอย่าให้ข่อยเขาไปไกลอีกเถาะ ติ ไป ไปนำกันนั่นล่ะเฒ่า ไป ว่าข่อยคือจั่งเป็นจั่งซี้ล่ะ มาหาลูกหาเต้าโดนๆ น่ะ เป็นจั่งใด๋ พ่อไปเทื่อหนึ่งคือจั่งส่งดีใจ แต่คือจั่งบ่ดีใจล่ะมื้อเนี้ย เอ้า บ่เป็นหยังดอก ไป เขาไปใหม่ ข่อยสิพาเขาไป ไป ไป เขาไปเบิ่งเฒ่า แม่นองค์นี้แหละเนาะ โอ้ย นี่แล้ว องค์นี้แล้วนี่ ตามสบายนะ คุณหญิงคุณนายนะ หลับกันหมดหรือยังจ๊ะ นั่ง หม่องตัว ยังไปนั่งหันเปียงเฒ่าห้องนั้น นั่ง ฮัลโหล ฮัลโหล คุณหญิงคุณนายหลับหรือยังจ๊ะ ดูหน้าคุณหญิงคุณนายเป็นผึ้งวึ่งจังเลยเนี่ย ตามสบายนะ ไม่ต้องไปสนใจนะ ฉันคิดว่าน่าจะเป็นขอทานนะ ระมัดระวังกระเป๋าให้ดีแล้วกัน เดี๋ยวสองคนนี้เขาล้วงกระเป๋า เฒ่านั่งอยู่นี่แหละ ดูหน้าเหมือนยักษ์ซดน้ำร้อนยังไงไม่รู้เนี่ย กราบจักบาท สองคนนี้เนี่ย โอ้ สร้างเว้าสร้าง ดูขุมตาทำไมแหล่ปื้อๆ จังเลยของหนู เฒ่าว่าแม่นก็เริ่มผิดธาตุมาหาแล้วว่าบัดเนี่ย ดูสองคนนี้เนี่ย มาถูกที่ถูกทางหรือเปล่าเนี่ย เอา ดูนี่ ลูกหลาเอ้ย เป็นจั่งใด๋ลูกหลา มาอยู่กรุงเทพฯ กรุงไทยหลายฟ้าหลายปี บ่ได้กลับบ้านกลับเฮือนหาแม่จักเทื่อ แม่มาคิดฮอดแท้ลูก ยากเรียนติลูกหลา โอ้ย แม่ได้ยินข่าวซะเด้ อีหวึงกับบักกึมมันเมียบ้านเอาบุญว่าหั่นเนี่ย มันไปเว้าให้แม่ฟังว่าลูกได้เป็นใหญ่เป็นโตแล้ว แม่ก็ดีอกดีใจหลาย แม่จะมาซื่นมาซมนำลูกนำเต้า มาฉลองยศให้ลูกให้เต้า เป็นจั่งใด๋ลูกหลา จัดงานโตงานใหญ่ ไม่ได้พักผ่อนแน่บ่ล่ะลูก ได้ฉันข้าวฉันน้ำบ่ล่ะหล่า เอาพักผ่อนเด้อลูกหลาเด้อ แม่มาฮอดแล้วบัดนี้ มีแนวใดจะให้แม่เฮ็ดก็บอกแม่โลดเด้อลูกหลาเด้อ ใครลูกของโยม ว้าย ไหนใครลูกของโยม เอาก็ลูกหลาอีแม่ ลูกเจ้าคุณแดง ลูกมหาแดงอีแม่นี่ล่ะลูก หน้าด้านนะโยมเนี่ย ว้าย แม่นบ่ล่ะเฒ่าสาบาดเนี่ย หน้าด้านจริงๆ เลย ฉันบอกให้หอบหิ้วข้าวของออกไปเนี่ย จะขึ้นมาทำอะไรเนี่ย เอ้า คันว่าหยอกก็จะสยอกพ่อหยอกแม่โดนแล้วต่อลูกหลาเอ้ย ไหนใครลูกของโยม เบิ่งดีๆ พิจารณาดีๆ กว่านั้นกันนะลูก อันนี้แม่นแม่ใหญ่มีแม่ของเจ้า อันนั้นแม่นพ่อใหญ่จันทร์ครูสาพ่อของเจ้าเด้อลูกหลา แม่นเป็นหยังล่ะลูกเอ้ย พ่อกับแม่มาหาจากบ้านเฮามาหากรุงเทพฯ มันบ่แม่นของไกลเด้อลูกหลา คันมาฮอดมาถึงแล้ว แนวใดมันเป็นตาเว้าจั่งเว้ากับพ่อกับแม่เถาะลูก แนวใดบ่เป็นตาเว้าอย่าสะเว้าออกมาเถาะหลา แนวบ่เคยได้ยินก็อย่าสะเฮ็ดให้พ่อให้แม่ได้ฟังเถาะลูก คิดทีๆ ยำแหลกๆ กว่านั้นกันนะเจ้าคุณ ฉันจะบอกเป็นครั้งสุดท้ายนะ ฉันไม่รู้จักโยมทั้งสองคนใดๆ ทั้งสิ้น เว้ย แม้แต่หน้าตาโยมฉันยังไม่เคยพบเคยเห็น ตั้งแต่เกิดมายังไม่เห็น โอ้ย ถอยแม่เฒ่า โยมก็เหมือนกัน ฉันก็ไม่เคยเห็นโยมตั้งแต่เกิดมา แล้วฉันจะบอกนะ มีการ์ดบัตรเชิญมาหรือเปล่า บัตรเชิญมีไหม บัตรเชิญมีหรือเปล่า เอ้า เว้าเพื่อน บัตรเชิญมางานเจ้าคุณน่ะมีไหม มันบ่หาแต่ได้ใส่บัตรเชิญยากดอกเด้อลูกเด้อ มีไหมบัตรเชิญงานเจ้าคุณน่ะอยู่ที่ไหน เอามาดูสิ บัตรเชิญบ่มีดอก บัตรคนจนใส่ได้บ่ล่ะ โอ้ย เศร้าเนี่ยจะมาตายติบัตรคนจน ฮอดกรุงเทพฯ กรุงไทยไปเขาถามหาบัตรเชิญ ติ ลูกหลาเอ้ย อันว่าเพื่อนพ่อเพื่อนแม่นี่จะมาหาใส่แต่บัตรเชิญหยังยากลูกหลา แม่นบ่มีบัตรเชิญพ่อกับแม่ก็ต้องมาอยู่แล้ว เพราะมันเป็นงานลูกเจ้าของ ลูกหลาเอ้ย อย่าสะเว้ากับพ่อกับแม่จังซั่นเถาะลูก คิดทีๆ ยำแหลกๆ กว่านั้นกันนะลูกหลา ฉันจะบอกโยมมาเป็นครั้งสุดท้ายเลยนะ โอ้ย มันจะเว้าจังซั่นเนาะบัดนี้ล่ะเอ้ย บอกไปให้ครั้งที่เท่าไหร่เนี่ย ครั้งที่สามแล้วเนี่ย ครั้งสุดท้ายแล้วนะ เอ้า พ่อแม่บ้านนอกอย่างโยมเนี่ย แม่มึงนี่ พ่อแม่ทุกข์ยากลำบากอย่างโยมเนี่ย มาหลายคนแท้เนาะ พ่อแม่น่ะสกปรกโสโครกอย่างโยมเนี่ย ว้าย พ่อแม่บ้านนอกทุกข์ยากลำบากอย่างโยมเนี่ย มันไม่สมฐานะที่จะเป็นพ่อเป็นแม่เจ้าคุณหรอกนะ อ้าว มาจังเว้า ถ้าฉันเป็นลูกของโยมนะ อ้าว ฉันก็คงจะลาออกจากการเป็นลูกของโยมตั้งแต่วันแรกโน่น ฉันไม่อยากมีพ่อมีแม่อย่างโยม จำเอาไว้ เนี่ยว่า อ้าว จังว่ามันนอดดำเจ้านะ ได้ยินคำลูกสาว หน้าด้านจริงๆ เก่า นะ โอ้ย เกิดจนมาหน้าขาว เวียนเวียนตามมืดหน้าได้ตานตื่นดอกขึ้นโคมนะ เจ็บจนว่าสิลุก ถ้าจะล้มมันไม่ต้องมาล้มที่เดียวกูเดียวคุณนะ ไปล้มข้างนอกวัดนู่นไป เมียเจ้า หอบหิ้วข้าวของโยมออกมาให้หมดเลยนะ เมียเจ้า สกปรกก็สกปรก เหม็นก็เหม็น เว้าดีๆ ไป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  น่ารำคาญ บอกกับผัวกับเมียดีๆเด้อล่ะ โทมนัสเกินเหลือใจเด้อลูก นี่จะมามอบมาค้างเข้ามาทำไมเนี่ย นะ แล้วเบิ่งไปเกิดปันกันเออละว่าสองเอ้ยโนเกิดเท่า ไปไปไป อย่ามามอบมาคานเข้ามาใกล้เจ้าคุณนะ ไปเลย เลยบ่มีความเมาเหนียวได้ได้ใจสั่นนะ เหลียวเบิ่งหน้าตั้งแต่กันนะ สองตายายผู้เฒ่าบ่จักเว้าว่าจังใดนะ ว่าสิปากเกยยังปากบ่เด้อ คุณหญิงคุณนายไม่ต้องไปสนใจพวกบ้านนอกพวกนี้นะ อย่าเข้าใกล้ อย่าเข้าใกล้ อย่าไปสนอกสนใจเลย บอกเขาออกจากที่นี่ไปเลย ออกจากงานเจ้าคุณไปเลย บ้านนอกกับพ่อกับแม่ หอบหิ้วข้าวของเขาทิ้งไปเลย มันสิบาปเด้อลูก มันตันตีบดอกก็ไอเด้อลูก สาวอยไปกันตาเลย ได้บอกลวงเนาะตรงเป็นนะ เย็นเกินแม่สติตั้งเนิมนะ ถึงเก่งใจโมลูกว่านะ จนว่าเอ้ยลูกหลานนะ เจ้าอย่าเว้าจั่งซั้นดอก ใจสั่นบ่อีดม เมียกะพอสิห่วม ว่าลูกอยู่ในเมืองกรุงเด้โน ไม่ต้องขยับเข้ามาใกล้ฉันนะ ขยับออกไปห่างๆ เลยไป สร้างความสุขเท่านั้นดอน เกียรติคุณนอบุญล้น เมือบ้านเฮาเฒ่า อยากอายคนสันบ่เฒ่า ข้าวได้เห็นพ่อกับแม่ ไม่ต้องไปสนใจคุณหญิงคุณนาย ไม่ต้องไปสนใจเขาใกล้นะ โอ้ย คนเจ็ดเจ็ดลุ่มลามมา ดอกเบี้ยผ้าปัดเก้าสี เมียกะนุกเนาะจังเสียนะ ดอกตั้งแต่ก็ได้เบิ่ง โลกมากะคงเย็น กุศลเนียวเลี้ยวตู ถ้าจะร้องไห้ไม่ต้องมาร้องไห้ที่นี่ ไปร้องไห้ข้างนอกวัดนู่นไป ข้าวเมียมาวันนี้นะ เมียกะนงเปิดมันดีที่สุดแล้ว เจ้าอย่าบ่น สกปรกก็สกปรก เหม็นก็เหม็น โอ้ย เกิดมาทุกข์ เกิดมาจน หาได้เพียงส่ำนี้ก็ดี ล้ำส่ำสวรรค์ คันลูกเว้าจั่งซั้น เจ้าสังเมียแล้วเลือได้คำเอ้ย ใครลูกของโยม ก็ฉันบอกว่าฉันไม่ใช่ลูกของโยมไง จั่งได้ไกลคำเจ็บ บ่ไกลควรนกหวานทอม เจ็บแม่ลมยักเย็นนา ควรมาด้วยใจห่วง ด้วยใจห่วง แม้แต่หน้าของโยมฉันยังไม่อยากจะมองเลยนะ ฉันจะบอกให้นะ ขยะแขยงจริงๆ เลย โอ้ย เจ็บปีกะเลยลวงเลย บ่เห็นลูกของดอกคืนบ้านเต้าสถานเนิมนะ เมียจึงได้พากบ้านนะ ดอกป้อมพอเจ้านำเมิม เวทนาทนทุกข์ ความยังเห็นบุตรตา เห็นแล้วก็รีบไปเลย ไป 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 ไม่อยากจะพูดมาก เจ้าเอ้ย ไปหาลูกเฮาอยู่บ้านบุญ บาดแม่มานอดถึงแล้ว ควรมาสร้างเป็นตัง โอ้ย หัวใจเมียสิแตกมาง ดอกพิมพ์ทิ่มปนสลาย ไม่ต้องพูดมากแล้ว ไป แม่เว้านะ ไปจากที่นี่เลย ลูกก็ได้ตั้งแต่ ไม่ต้องมาต้องการเข้ามาแล้ว แต่ก็กู ไป ไป โม ออกจากที่นี่ไปเลย ไม่ต้องมาร้องห่มร้องไห้ที่นี่นะ น่ารำคาญ โอ้ย ขึ้นมากอด กันมากโบกันไล่หนีตาเวียดนาม สงสารเด้เด้ลา ควรมาสั่งลืมสัตว์ โอ้ย ซ้ำใส่ฟาดฟาดตอง กันสิฮ้องกันนึกอาย ลูกจื่อเฮาบ่ได้ดอกเฒ่าเอ้ย บ้านนอก ลูกเมียเอ้ย บ่ต้องไล่เมียกะ หอบหิ้วข้าวของออกไปให้หมดเลยนะเนี่ย เมียบ่ยอมความตา เด้ ออกไป ออกไป หอบหิ้วออกไปให้หมดเลย เมียก็ลาคำเพลงเต้าสถานนอกขึ้นบ้าน ให้เจ้าสุขสำราญสั่ง ในตั้งเทิมอย่าประมาท วาสนาเมียน้อย ศิลาจะเอาดอกหางกายนะ นี่ละนม นกสีจา อกต้นไม้ ย้อนกะจิงขันตาเขิม ป่าสิไกลวังเวิน พอกาดเกินยังนา ไม่ต้องร้องห่มร้องไห้ที่นี่นะ เปลืองน้ำตานะ ไปร้องไห้ข้างนอกโน่นไป โอ้ สิไหลวังกว้าง ควายลงกวาดจนน้ำ นี่เจ้าคุณแดงนะ ฉันจะบอกให้นะ ฉันน่ะเจ้าคุณแดง โอ้ย นี่ไปสมดอกบัวเกิน อันเจ๊งามและตองดอกสีมองเจ้าควงใสนะ เมียสิไกลละเก้านิ่มนะ เมียสิหนีบ่ยอม เจ้าหน้าที่ มาลากทางแก่ยายแก่สองคนนี้ลงไปเลย ไป เพียงน้ำเจ้านี่บ่สร้าง เมียบ่เจียนดอกเท้าศิลาเจ้า ว่าห่างไกลนั่นละน้ำแนว กำเอ่ยว่าเว้น ฉันน่ะเจ้าคุณแดง ฉันน่ะเจ้าคุณแดง ฉันไม่ใช่มหาแดงลูกของโยม ไป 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 น่ารำคาญซะจริงๆ เลย ให้เจ้าคุณอยู่นี่ซะเด้อ พ่อแม่เป็นคนบ้านนอกก็สิกลับบ้านนอกพุ้นละ วาสนาพ่อกับแม่บ่ได้เปลี่ยนดอก พ่อแม่เจ้าคุณ ไปถามเมียบ้าน นี่ละเนาะเฒ่าเอ้ย เพิ่นมามีไฟฟ้าเขียนเฮือนเฮืองโหง เคยได้ลืมขี้กระต่ายเสียมเหียนกูจิยัง ก็ได้นั่งเจนแจวประดับปอกคำมกเฒ่าเอ้ย ก็เลยลืมความทุกข์เดี๋ยวนั่งพ้นเก่าหิน มันมาเถิกลูกเฮาคักเด้อพ่อเฒ่า เฒ่าเอ้ย เศร้าโศกเศร้าเศร้าได้แล้วเฒ่า ก็สิพาเมียบ้าน อันลูกเฮานั่นอยู่บ้านก็บ่อึดบ่อยากดอกเฒ่า วาสนาเฮาบ่ได้เป็นดอกพ่อแม่เจ้าคุณ อันของซุ่มอยู่นี่ ข่อยบ่หอบเมียบ้านเด้อเฒ่า ก็สิสะแม่มันลงแม่น้ำเจ้าพระยาเนี่ย ยายแม่นผู้ใดได้กินจักคนตั๊ว เอาละเฒ่าเอ้ย สั่งหลาย ของฝากของต้อนหมู่นี้เกิดจากน้ำจิตน้ำใจของพี่น้องป้องปายอยู่บ้านเฮา คันจะเอาถิ่มก็เสียดายเฒ่า บ่สมกับข่อยแบก เอาจังซี่ซะเฒ่าเอ้ย เอาไปฝากพี่เณรทองคำเด้อเฒ่าเด้อ ไปผูกเอาเณรน้อยเป็นลูกบุญธรรมมาอีกผู้หนึ่ง จะแม่นเราดีคักซะ ไปมาบ้าข่อยดีแต่บ่เฒ่า คุณญาติคุณโยมเอ้ย หลังจากนั้นเฒ่าพ่อใหญ่จันทร์คู่สากับยายมีก็โศกเศร้าโศกา หอบของ หอบข้าวหอบของไห้ลงมาแต่เทิงกุฏิอาจารย์มหาแดงเจ้าคุณแดงพุ้นละแม่ใหญ่ ไห้ลงมา สักเซพระเนจรลงมาย้อนลูกบ่ยอมรับว่าเป็นพ่อเป็นแม่เจ้าของ ก็เลยย่างออกไปฮอดหน้าวัดพุ้นละ ไปเห็นแท็กซี่คันเก่าพุ้นละ เว้าความรายละเอียดสู่กันฟังแล้ว แท็กซี่หลุดตนหลาย ไปพ่อใหญ่ ข้อยสิไปส่งเจ้าว่าซั่น สถานีรถไฟหัวลำโพงพุ้นละ พอแท็กซี่ไปส่งเฒ่าสองเฒ่า สองตายายไปสถานีรถไฟหัวลำโพง ทั้งสองตายายก็นั่งรถไฟอยู่ที่สถานีหัวลำโพงกลับบ้านเมืองอุบล ด้วยความเศร้าโศกเสียใจ ก็มีนักการะครั้งนั้น มาบัดนี้มาย้อนกล่าวถึงท่านเจ้าคุณแดง คุณญาติคุณโยม หลังจากไล่พ่อไล่แม่หนี ย้อนว่าอายคุณหญิงคุณนาย ผู้เพิ่นมาร่วมการร่วมงานฉลองเจ้าคุณแล้ว งานเสร็จสิ้นเรียบร้อย ก็เลยเกิดคิดฮอดพ่อฮอดแม่ ว่าเจ้าของประมาทผิดพลาดพลั้งเผลอไปแล้ว ก็เลยไปนำพ่อนำแม่คุณโยม ไปนำเอาพ่อเอาแม่ พุ้นละอยู่สถานีรถไฟหัวลำโพง พุ้นละคุณญาติคุณโยม คิดได้ก็สายเกินไปเนาะโยมเนาะ นี่เหนะ นา มหาแดงจั่งได้แจ้งอันบอกสังสารทิศ บอกโซเฟอร์เจ้าอย่าสร้าง บอกโซเฟอร์เจ้าอย่าสร้าง ฟ้าวมาเด้อโซเฟอร์เด้อ สิไปนำเอาพ่อเอาแม่ โซเฟอร์ก็มาไววันทันด่วน คุณญาติคุณโยม รถคันใดครับอาจารย์ ฝาก เอารถคันใดครับอาจารย์ แนวบอกโซเฟอร์เจ้าอย่าสร้าง แนวพาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาสิทันแน่นดิว แนวขับจนปิวรถวนวน โง่ขอว่าสิจวบ จ้องเบิ่งสองกะขอบข้าง ทางใดนั้นกะบ่เจอแม่ใหญ่เอ้ย ฮอดทางนี้แล้วก็เกิดรถไฟออกไปไกลตา ไปบ่ทันเวลาเคลื่อนขบวนไปแล้ว เลยบ่เห็นสองแก้วบินดามารดาผู้พลอยภาค คันบ่เห็นมื้อดีสิตาย ถิ่มกะบ่แหนง มหาแดงจั่งได้แจ้งอันบอกสังสารทิศ ให้ไปเถิงสระบุรีดอกลา ทางกะคงพร้อมแนว บ่มีล้อกะเนินสารละ ทำเวลาให้เร่งด่วน หวังสิไปลัดส่วนนั้นสอง เฒ่าอยู่รถไฟ บุญลึกกำขาดบ่ได้ดอกเถิง วางมรณะ รถสวนมาด้วยความเร็ว หลีกบ่ทันบากสิบล้อ ไว้ปานหอสนกันปูงประสานงาซ้ำฟ้าผ่า จนว่ากิ่งโคนโลวักวอนวอกระสวนพัง แม่โยมเอ๋ย ซ้ำปลาแดกอยู่บังร่างกาย หมุนพอปันสามเดียว มาแดงก็เลยมับหมอด มอละนังแล้วเดียว เลยบ่เห็นสองแก้วดอกวินดา มารดาผู้พลอยภาคกำหมากน้ำเล่นตองสนองใส ว่าด่วนพัน โยมแม่เอ๋ย นิทานจบภาคบรรณาสังเวชมหาแดง ผัวทำกรรมดอกรุนแรง จังหวนหุนกะจนแทง ถึงเข้ากรรมก็เลยแย่ พญากรรมเขาซ้ำต่อ บ่ทันแทนพ่อแม่ซ้ำมันกรรมแล้ว ท่านมหา คุณแม่ดูดกระดังฟาง คุณพ่อนั้นคือดินเสี่ยวหินเอาผ้าดอกสังสา บ่มีได้โปรดเห็นใจสองท่าน ให้แทนคุณดอกหนุนสอง อานิสงส์กาสิได้ ขันไปนางเอว หัวเจริญ ขันไปนาง หัวเจริ สาธุ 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 นี่ล่ะเพิ่นว่าคุณของพ่อแม่นี่นักเกิงธรณี ไผ ผู้ย่อแย่งนบหากสิเฮืองไปหน้า ไผผู้ว่าจาต้านสองเขือน้ำตาหลั่ง บาปเท่าฟ้าเวรกรรมเท่าแผ่นดิน คุณโยม คือว่าเป็นนิทานคติเตือนใจเรื่องคนลืมตัวงัวลืมตีน หรือว่าเรื่องมหาแดงฝากตอนพ่อแม่พี่น้อง บ่ว่าสิรับชมทางบ้านก็ดี ไลฟ์สดในขณะนี้เวลานี้ญาติโยมก็กดไลค์กดแชร์กันไปเด้อโยมเด้อ ผู้ใดแชร์แล้วก็ให้มีแต่ความสุขความเจริญ ให้โชคให้หมานให้ร่ำให้รวย ขอผู้ละสามแชร์สามแชร์กันแล้วกันเนาะโยมเนาะ ให้นอนหลับฝันดีอยู่ดีมีแฮง บั้นสุดท้ายก็สิเป็นการเอิ้นการเชิญดวงวิญญาณของผู้ที่ล้มเสียหาย ผู้ที่ตายเสียจาก เพื่อได้มาลองมารับเอาบุญเอากุศลเนาะโยมเนาะ สำหรับญาติโยมผู้ใดอยากติดต่องานก็ทักมาในช่องข้อความทางเพจโยม ข้อความทางเพจ ญาติโยมผู้ลางคนก็ทักมาแล้ว พระอาจารย์ตอบช้าจักหน่อยก็ต้องขออภัยเด้อโยมเด้อ เพราะว่าแสดงธรรมซุมื้อ เทิงภาคเช้า หางเทื่อก็ภาคแลงพร้อม จั่งเช่นมื้อนี้ละ ก็ภาคเช้าภาคแลง ก็ต้องขออภัยในความบ่สะดวกเนาะ หาลางเทื่อโยมโทรมาก็กำลังเทศน์อยู่ เอาญาติโยมก็สามารถติดต่อกันมาได้ ส่วนคิวงานที่พระอาจารย์สำนักเทศน์แก่นศิลป์เสียงธรรมเนาะ ก็ปักหมุดไว้โพสต์ทั้งเทิงสุดเลยโยม ลองไปเช็คเบิ่ง คันมื้อใดว่าง คันมื้อใดบ่ตรงกับงานที่อยู่ในคิวงาน ก็สามารถติดต่อเข้ามาได้ เพราะว่ามีสามช่วง ช่วงเช้า ช่วงบ่าย ช่วงแลง ญาติโยมก็สามารถนิมนต์ได้ทั้งสามช่วงเนาะ ญาติโยมเนาะ แล้วแต่ความสะดวกของงานต่างๆ ก็แล้วกัน เอา ตอนนี้ก็คงจะมอบหน้าที่ให้ท่านอาจารย์สมรักษ์เพื่อได้ดำเนินพิธีในการเอิ้นการเชิญดวงวิญญาณ ผู้ใดบ่ทันได้แชร์ก็แชร์ไปเด้อ 506 คนตอนนี้ เอาแชร์กันไปผู้ละสามแชร์ก็แล้วกัน ผู้ใดแชร์แล้วก็ให้โชคให้หมานให้ร่ำให้รวย เอานิมนต์ผู้ข้า สาธุ สาธุครับเนาะ ผู้ข้าก็แชร์คือกันนั่นล่ะ แชร์สามแชร์ไป สามแชร์แล้ว โอ้ คันบ่ฮอดสามเนี่ยบ่รวยเด้ ติ สาธุ คันผู้ใดบ่ทันฮอดสามแชร์บ่รวยว่าเถาะไป รวยคือเก่าล่ะ ว่าแต่เขามาฟัง สาธุ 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 ขอโมทนาเด้อ อ้าว พาเวียนมาเด้อ บัดนี้พ่อเจ้าภาพ แม่เจ้าภาพเฮา เอาเฮ็ดหยังก็เซาก่อนเด้อ บัดนี้เด้อ วาระสุดท้ายแล้ว พากันเข้ามาสู่ปะรำพิธีเด้อ เจ้าภาพอยู่ไส รายชื่อก็หลายอยู่ พากันเข้ามา บัดนี้ อีพ่ออีแม่เฮา อีพ่ออัดแม่นงเอ้ย แม่บัวพันธุ์เอ้ย เอิ้นพี่น้องเฮาเข้ามาเด้อ บัดนี้วาระสุดท้ายแล้วเด้ จะได้เอิ้นเรียกกระดวงจิตวิญญาณอีพ่อมีพ่อสมบูรณ์เฮา เพิ่นลงมาลองมารับเอาส่วนบุญส่วนกุศล อันพากันไปนอนเบิดแล้วบ่เจ้าภาพเฮา เมื่อยนอนนำการนำงานธรรมดานั่นล่ะ นี่แหละเป็นการเป็นงานเนี่ยก็ธรรมดา บ่ได้หลับบ่ได้นอนแล้วเจ้าภาพอดเอา เพราะว่าแต่โยมเด้ แต่พระคือกัน เฮ็ดอยู่วัด ข้อยก็จนสิเป็นลมนะคะ ลางเทื่อก็ได้ยาย บ่ถืกไปก็บ่รู้จักอยู่เนาะ เฮ็ดบุญเฮ็ดทานเข้าจิตเข้าใจอยู่ แต่ว่าหม่องนี้สิเป็นบุญเป็นกุศลแล้วล่ะ มา บัดนี้มา เจ้าภาพเฮาเอาพาเวียนมา หม่องสิเป็นบุญเด้เนี่ย จะได้เอิ้นเอาวิญญาณอีพ่อมีอีพ่อสมบูรณ์เฮา ผู้ลงมาฮ้องมารับเอาส่วนบุญส่วนกุศล ผู้เฒ่าบ้านโนนศึกษาไปไสเบิด คือจั่งเป็นอันบางๆ มื้อเนี่ย เพิ่นไปหาอยู่เนาะ ว่าเข้ามาเด้อ แต่งมาพี่น้องเฮาก็มานั่ง เอามาพาเดียวก็ได้ดอกแม่พาเวียนนั่น ใส่ผู้แข็งแรงมา มาเก็บรูปเก็บหยังเพิ่นลงมาให้ในรูปภาพ พ่อใหญ่ พ่อใหญ่มี พ่อใหญ่สมบูรณ์ รูปภาพเพิ่นอยู่ไส เอาลงมา บัดเนี่ย เอาตั้งกลางเดิ่นล่ะแม่ เอาธูปเอาเทียนมาไต้ใส่อย่างละดอก เอาบ่มีก็บ่เป็นหยังแม่ เอารูปไปใส่ละนั่น คือมีแต่จอมัน พ่อใหญ่สมบูรณ์เสียติ แล้วตายโดนหลายจนรูปแล้วเสียเนาะ สมัยตะกี้บ่มีแนวถ่ายรูปเนาะยายเนาะ ธรรมดานั่นล่ะ ว่าตั้งแต่จิตใจเฮาประสงค์แล้วก็เป็นบุญคือเก่าหั่นล่ะ เอ้ย ชื่อเอ้ยนามเล่ามาเอา ความคิดฮอดคิดถึงนี่ล่ะ ส่งไปหาลาวเนาะยายเนาะ นั่น อีพ่อข่อยก็เบิดไฟเลยเด้ อยู่ไสล่ะ ผู้เป็นลูกเป็นหลานก็มาเบิดทุกคนเด้อ มันสิเป็นบุญเป็นกุศลเด้เนี่ย ผู้เฒ่าบ้านโนนศึกษา อันมนต์พระนักเทศน์ดังมาอย่างดี ผู้เฒ่าว่าสี่ห้าคนหนึ่ง มาแม่มา มาแม่มา มานั่งอ้อมพระเวรเป็นหมู่กันหลายๆ คน เอาไต้ใส่อีพ่อ ไต้ใส่ เอาไต้แล้วก็ปักใส่เข่าหั่นล่ะ สิแล้วล่ะแม่ อีกบ่เกิน 15 นาทีแล้วเลย พ่อใหญ่สมบูรณ์ลาวบ่มีลูก มีแต่ซื่อก็ดีแล้วล่ะ พ่อดีแล้ว เฮาจิตใจเฮาประสงค์แล้ว แม่นมีซื่อมีรูป บ่มีรูปก็บ่เป็นหยัง ชื่อเสียงเรียงนามลาวก็ยังอยู่ เอาตั้งจิตอธิษฐานเอาเด้อ เอิ้นอีพ่อเฮาลงมาเอาบุญเอากุศล อยากกินอยากทานนำลาวก็หยอดใส่พาข้าวตามกำลังศรัทธาเด้อ สาธุเด้อ ข้าก็วิงวอนไท้อินทราอยู่เทิงแท่นทวยเทพพยดาทั้ง 16 ชั้นฟ้า 15 ชั้นดิน พระแม่นางธรณีผู้กำน้ำไม่กินผู้กำดินในอยู่เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขาเจ้าเฮือนเจ้าซานเจ้าบ้านเจ้าช่องทั้งหลายก็ได้ยินเสียงเอิ้นเสียงเชิญแล้ว ขอสิ่งศักดิ์สิทธิ์ทั้งหลายจงเปิดทิศเปิดหนทาง ให้แก่ดวงจิตวิญญาณพ่อมีพันพละ แล้วก็พ่อสมบูรณ์บุญมี ให้เพิ่นได้ลงมาลองมารับเอาส่วนบุญส่วนกุศลจากญาติดีพี่น้อง จากลูกหลานผู้อยู่บ้านในท่านสร้างแต่งหาเด้อ เอาตีฆ้องเปิดทิศเปิดทางให้ลาวจักสามเทื่อนะอีแม่ นี่ บัดนี้ เอาละในตอนนี้ เอาจั่งว่าถึงกะบ่แน่นะ น้องเห็นปองเป็นกองการนะ เอิ้นวิญญาณผู้เพิ่นตาย ให้เพิ่นโมทนาน้อมนะ ฝูงคุณโยมผู้มาล้อมเนิมนะ โอ้ย อย่าเสียวเสียงให้ตั้งเที่ยงแน่เดิม ญาติพี่น้องตลอดเที่ยง ให้เพียงพร้อมความกระจายนะ อันพระเวรที่ได้ตกแต่งไว้นะ ได้เทียนซองบูชา อาตมาสิไขก่อน แจกทานหวานเอิ้น สิขอเตือนดอกเจิญทานนะ ดวงวิญญาณให้คู่ อวยนะ ดวงวิญญาณ อีพ่อมีปันปาลา พ่อสมบูรณ์บุญมี ผู้เปิ้นหมดหมอดหมวย กะวางเพิ่งดอกเพิ่งเฮา พ่อมีเอ้ย พ่อสมบูรณ์เอ้ย อันตอนนั้นนะ คงสิหกอังออมนะ บ่อยากจากตา ก็จำ การเป็นลาอันหลีกหนีบ่มีได้นะ ซาเหลือไว้ต้องเจอพร้อมนะ บ่วันใดกับมื้อหนึ่ง ถึงเก้ากำจะต้องผ่อนนะ บ่มีแนวผู้สิฝืนนะ พ่อมีเอ๋ย พ่อสมบูรณ์เอ๋ย ไปบ่กลับละบ่ฝืนนะ นอนบ่ตื่น หนีลันกาด แสนสงสารเน่นอน แสนสงสารเด้นออยู่บ่อนใด จงฟังฟังนะ คือมื้อนี้ลูกและหลานกำลังสร้าง มาเทินดอกแจกหวาน ธรณีเทพทานนะ ถ้ายังตายจงซอยห้ามเนอ จั่งว่าสาธุ สาธุ สาธุเด้ ดวงวิญญาณ อีพ่อมีปันปลา พ่อสมบูรณ์บุญมีนั่นเด้อ ยอดทองในกาเดียวยา พ่อเอ้ย พ่อแม่นสิอยู่ฟังฝากกะตามถอน จงคอยมองนะ คิดเห็นเด้ คิดเห็นข่าวตั้งแต่เกิดนะ คิดเห็นข่าวตั้งแต่เกิด ตอนเจ้าอยู่ยังเป็นคน เคยอาศัยใส่เพียงหวังเพิ่งเองเจ้าของมวยนะ ตอนเจ้ายังอยู่นำด้วย การงานบ่กันก็มาคิดฮอดเด้น้อง โอ้ย เคยกินข้าวดอกความพาม เคยกินปลาหนอหวมกลาง แต่เก้าจิ้มดอกควันหลังนะ การคิดไปคิดมา หัวใจลูกหัวใจหลาน มันลดจุกหนอสังมัง การแน่นอาในสวงการ อีพ่อเอ๋ย มอบมีหวานสิเย็นกัน ซื่อว่าตายสลายลางนะ พ่อมีปันปลา พ่อสมบูรณ์บุญมีเอ๋ย แม่นวิญญาณเจ้าไปข้าง อยู่ทางใดก็ตามสร้างมา โอ้ย น้อพ่อมาบ่เห็นน้อรูปร่างอันคงปองกะบ่ตีมนะ เถิงว่าใน ในมื้อนี้ เป็นมื้อเมียนดอกวันเสย แนวใดๆ ก็เตรียมทานในวาน โปรยจนหมดสิ้นนะ พรเตียนเตินวันนี้ อานิสงส์ทุกสิ่งอย่าง สิขวาวังแก่เจ้าอันคงปองบ่ห่วงหยัง จั่งว่ามา มาเด้อ ว่ามาเด้อ โอ้ย น้อพ่อจั่งว่ามา มาถอนนะ มาฮอดดอน เจ้าอย่าข้ามาฮอดน้ำเนี่ยเด้อ มาฮอดดอนป่ากลาง มาฮอดป่าป่าแต่ อย่าแม่นเล่นดอกอยู่เสย อย่ากะเซาระวังเกย การยินอาจปะนาดอง หาเจ้าหลงงนเติง ให้รับฟังเสียงนี้ ว่ามาเด้อ เอาจั่งว่าในตอนนี้ ดวงวิญญาณกำลังพายไกลลงมาจนฮอดตีน พอเพิ่นเห็นกองบุญแล้ว พอเพิ่นเห็นลูกหลานญาติพี่น้องแล้ว วิญญาณเจ้าสิเต้าคืน เอาละในตอนนี้ ขอเว้าปอนอาวาสาน ขอเทศน์ส่งดวงวิญญาณ อีพ่อมีพ่อสมบูรณ์ ในเพิ่นเอาตนกลับ แล้วเต้าคืนสวรรค์ฟ้า หยับเขามาจับพระเวียนไว้เด้อ อีพ่อนั่งตามสบายเลยเด้อพ่อเด้อ นั่งตามสบายเลย หยับเขามาจับพระเวียนบาดเนี่ย ญาติพี่น้อง ลูกลูกหลานหลาน อีพ่อมีพ่อสมบูรณ์สุขคนนี้ หยับเข้ามา มานี่ หยับเข้ามา มานี่ หยับเข้ามา พ่อมีพ่อสมบูรณ์ สิเอิ้นสัง สิเอิ้นสังนะ โอ้ย อย่ามานั่งใกล้ใกล้ พอสิได้ว่าสังลำ ลูกลูกพ่อสุขคนเอ๋ย น้องก็ให้ฮักพี่ พี่ก็ให้ฮักน้อง ให้เว้าความปองดองกันเด้อคำเด้อ มีแนวใดให้ปรึกษา อย่าด่ากันวันเสาร์บ้านนะ คนสิเด่นตาเพิ่นนะ ว่าพ่อมีพ่อสมบูรณ์ เจ้าบ่อยู่ เจ้าบ่อยู่ ตัวลูกเอ้ย ลูกแก้วอะ ศิลาแล้วให้อยู่ดีนะ เอานี่ละคำเปิ้นว่า จากมื้ออื่นสิไก่ทอโปมือเด้อ ก่มือเล็ก ไก่มือน้อย ไก่จ้อย สิบ่เห็น ตอนนี้ การกินฮอดอีพ่อมีนั้นนะ ขาดเจ็ด พอสมบูรณ์นั้นนะ ให้มองดูเบิ่งลมไทย เบิ่งรูปไทย มีความหมายจะเลือกไว้ ดวงวิญญาณเอิ้นสั่งแล้ว อยู่ดีเด้อลูกแก้ว ฮักกันเด้อลูกแก้ว พอลาแล้ว เอาปล่อยมือซะเด้อ ให้เพิ่นไป ให้อยู่ดีนั่นล่ะเด้อ ไปก่อน ไปก่อนเด้อ ไปก่อนเด้อ สาธุ สาธุ ยกพระเข่าขึ้นมาเด้อ บัดนี้เร็วๆ บัดนี้ เอายกพระเข่าขึ้นมา เพิ่นจะได้อยู่กรวดน้ำให้เด้อ บัดนี้สิอำลาพาจากญาติโยม อีพ่ออีแม่ท่านสาธุชนทุกคนทุกท่าน ให้อยู่ดีมีแฮง สุขภาพแข็งแรง สู่พ่อสู่แม่สู่ญาติสู่ เอายกขึ้นเด้อแม่เด้อ ท่านอาจารย์สมรักษ์ เพิ่นจะได้กรวดน้ำให้ เอาเพิ่นได้รับบุญแล้วล่ะ บัดนี้ส่วงจิตส่วงใจ เฮ็ดแล้วก็ดีอกดีใจ ซื่นจิตซื่นใจ ส่วงใจเนาะโยมเนาะ เอาบัดนี้อำลาพาจากญาติโยม ให้อยู่ดีมีแฮง สุขภาพแข็งแรง สู่พ่อสู่แม่สู่พี่สู่น้อง สู่ญาติสู่โยมเด้อ บัดนี้ถึงเวลา เทศนาอำลาจาก จำใจจำต้องพราก จำต้องจากฝูงคุณโยม อายุให้ยืนนาน วรรณะนั้นให้สดสี สุขะบังเกิดมี พลาดีสู่คนเถิด เสียงเปิ้นเปิ้นน้อหลานน้อย จำต้องลาคุณโยม ไปก่อนเด้อ สิลาแล้วมาลา ก่อน ให้อยู่ดีมีแฮงสู่พ่อสู่แม่เด้อ อย่าลืมเด้ออีแม่ อย่าลืมสำนักเทศน์ แก่นศิลป์เสียงธรรม ฝากแต่น้ำในหม้อเจ้าศรัทธาเฒ่า ให้จื่อจำนั่นละน้ำเนียวศรัทธาโยม สาธุ ให้อยู่ดีมีแฮงเด้อ อีพ่ออีแม่บ้านโนนศึกษา โอ้